แม้หมูหมาไม่มามอง ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรม เจริญสุข เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลายเนาะ แตกตื่นมืนต๋าขึ้นมาแล้วก็มางุ่มงุ่มซวามซวามหาวิทยุเครื่องฮับตังโทรศัพท์ก็ดี ก็มาเปิดฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อหื้อว่ารายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านปกิณกะขอนลุงไก่แจ้งนี้ก็ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นอยู่สามคืนสามเจ๊านะ วันพัด วันศุกร์ แล้วก็วันเสาร์ เมื่อตื่นจื้นขึ้นมา เฮาก็มาเซาะหาข้อมูล เล็บน้ำเล็บธรรม นิทานธรรมชาดกกะอี้นะ เอามานำเสนอหื้อศรัทธาได้ฟัง เป๋นก๋านทบทวนธรรมกั๋นบ้าน เก่าพ่องใหม่พ่อง สลับสับกั๋นไปนะ บางเตื้อบางที เอ้า ปี๋แล้วก็ได้ฟังแล้วนี่ อี้นะ ก็มันเป๋นหยังนะ เพิ่มเติมปัญญาไป เหมือนกับเฮากิ๋นข้าว มันกิ๋นของกิ๋นลำบ่ดีกิ๋นจืดเนี่ย มันจะก๋ายไป มึนๆ มาก็เอามาใส่กำนึ่ง เอ้ยกะเนาะ เหมือนกับกำอู้กำจ๋า กำน้ำกำธรรมต่างๆ นี่ ศรัทธาญาติโยมนะ ถ้าเตื้อก็ซ้ำเก่าซ้ำใหม่พ่อง จะไปว่าซ้ำซากเน่อ โอ้ ก็ธรรมตี้ตุ๊ลุงว่าเนี่ย ต้านพระครูนั้นเปิ้นเอามาว่าแล้วกำลู ต้านอาจ๋ารย์เปิ้นเอามาเตสน์แล้วกำลู ก็มันก็สลับสับเปลี่ยนกั๋นไป ก็ฟังกั๋นไปอะเนาะ เนาะ ศรัทธาญาติโยมตังหลาย เป๋นน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า โอ้ มีนักมีหลาย สัจธรรมของพระพุทธเจ้า 84,000 พระธรรมขันธ์นะ ก็ก้อนใก้เอาไป ตุ๊ลุงก็เซาะหาเนาะ มรดกธรรมพ่อง ธรรมบรรยายพ่อง วันนี้ก็คงจะบ่มีธรรมเนี่ยก็หาเนาะ เป๋นบ่าล็อกก๊อกแก๊กไป วันพูกเจ๊าก้อยเซาะหา วันนี้นี่ก็จะเป๋นคติธรรมพ่อง กำบ่าเก่าพ่อง เอกอะ เอามาเล่าสู่จู้กั๋นฟังเนาะ ก่อนอื่นตี้ตุ๊ลุงจะได้ประกาศไปตังคืนบุญสถานีตี้เปิ้นฮับก้องสัญญาณต๋อนเจ๊านี้เนาะ ตุ๊ลุงก็จะนำไหว้พระเอกเกินเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับตั๋ว กับครอบกับครัว ลูกหลานตันเต้า หื้อได้อยู่ดีมีสุขเนาะ มีความสุขก๋ายสบายใจ๋ ได้ปุ้นจากภัย ได้ไก๋จากเวร เป๋นครอบครัวตี้อบอุ่นเนาะ ก๋านสวดอยู่กู้ห้องนี่ก็เป๋นก๋านส่งเสริมบารมีนะ เพิ่มความศักดิ์สิทธิ์เนาะ ขจัดปัดเป่าโพยภัย เสน่ห์จังไรอันตราย หื้อหนีไก๋หายไปแสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าคุ้มโฮหอเฮือนเฮามา หื้อได้อยู่ดีมีสุข อ้าว พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยัสสุ ชยมังคะเล อปะราจิตะปัลลังเก สีเส ปัทวิปุคคะเล อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะปะตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิตถัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธิ เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว ตังพระแก้วเจ้าสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอารามโข่งแก้วตังสาม ปกป้องดูแลฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ ได้มาปิ๊นเก๊าปิ๊นโหนำจิตนำศรัทธา ได้กิ๋นได้ตาน ปิ๊นประธานก๋านก่อสร้าง ดูแลวัดวาอารามนะ ปฏิบัติปัดกวาด ผ่อคอยดูแลไหว้พระเจ้า ภาวนาเนาะ นำจิตนำใจ๋ศรัทธา มาปิ๊นเนื้อนาบุญ หื้อได้ไหว้ได้สาสักการะปู๋จากราบไหว้เนาะ ศรัทธาเนาะ ตังป้อหลวงแม่หลวงก็ดี ขอหื้ออยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุง อู้มนต์จ๋าหวานปิยวาจากับลูกกับหลาน ปิ๊นล่มโพธิ์ล่มไทรของลูกของเต้าเนาะ ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาน้ำธรรมเนี่ยเนาะ หรือว่าเอาวิทยุปิ๊นกู้ปิ๊นกีมไป ตังป้อบ้านแม่บ้านจะขับรถขับลาออกคุ้มออกโฮกก็มีสติก่อนสตาร์ทรถ มันนักมันหลาย ขอหื้อเดินตางแคล้วคลาดปลอดภัย ไปดีมาดี ทั้งขาไป ทั้งขากลับเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตางคืนบุญต่างๆ เนาะ เจ้าของสถานีตี้เปิ้นมีน้ำจิตน้ำใจ๋งดงาม น้อมนำเอาตังรายก๋านครูบาอาจ๋ารย์กู้ต๋นกู้องค์เนาะ เอาไปออกตังสถานีวิทยุของต้าน แล้วก็แผ่กระจายเสียงไปหื้อกับศรัทธาปี้น้องจาวบ้าน ปี้น้องสิบซาวจาวบ้านก็ได้ฟังก็ย้อนเปิ้นเนาะ ถ้าบ่มีเปิ้นเฮาก็บ่ได้ยินอะนะ เปิ้นก็ก้องสัญญาณรายก๋านนี้ไป ไปสู่บ้านสู่จ้อง ไปกู้หอกู้เฮือน ถ้าเปิ้นเปิดฟังนะ เหมือนกับตุ๊ลุงนี่ไปนั่งอู้นั่งจ๋าอยู่ก๋างเติ๋นก๋างหัวค่อมปู้นนี่นะ ไปกู้หอกู้เฮือน ไปเยี่ยมไปใจ๋ เอาเสียงไปนะ เอาเสียงไป ไปแผวเมืองฝางปู้น ไปแผวแม่แจ่มเว้ยกะ ขอบคุณสถานีคลื่นวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมมาส่งเวลา 3 โมง ตี 3 เถิง 5 โมงเนาะ ดังต่อไปนี้เนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเนาะ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ อาจ๋ารย์พระครู เปิ้นก็ลิงก์สัญญาณไป แต่เมื่อตุ๊ลุงทองจบแล้ว องค์ขะลงในเมืองก็ฟังกั๋นหลวงหลายเนาะ นะ ขอบคุณตางสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อ ซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เน่อเจ้า คณะอำเภอฝาง ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตุ๊ปี้สุเทพตวยเน่อ ปี้น้องฝาง แม่อาย ไชยปราการ ฟังกั๋นหลาย ไปแผวดอยลางบ่ ขอขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำ แล้วก็สองเฒ่าเฝ้าลานตวยนะ ตังสันป่าตองน้ำบ่อหลวง ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูวาปีวรมานิตเด้อ ฟังกั๋นไปโซนใต้ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มเน่อ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านพระปลัดอุทัยตึงสองอุทัยตวยนะครับเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ อาร์ เรดิโอ เน็ตเวิร์ก FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ อาร์ เรดิโอ เน็ตเวิร์ก FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยเมตตา โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำเน่อ อันนี้ผู้อำนวยการสถานีวิทยุเฮาตังเมืองลำปางนะ ขอบคุณอาจารย์แอม ดีเจแอม ตวย เปิ้นได้ลิงก์สัญญาณไป ปี้น้องตังลำปางก็ฟังกั๋นหลงกั๋นหลายเนาะ นะ ก็ฟังกั๋นไป สีคำเรดิโอ อันนี้ปุ้นเปิ้นอยู่ ไอ้หนุ่มหน้าเหลืองนอกนะ อำเภอเวียงสา จังหวัดน่าน ปี้น้องบ้านไก๋ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นอันรายจื้อรายนามของเจ้าของสถานีคลื่นบุญต่างๆ ตี้เปิ้นได้ถวายเวลาหื้อกับครูบาอาจ๋ารย์ ตั้งแต่เวลานี้เป๋นต้นไปเน่อ ศรัทธาญาติโยม เวลาเป๋นของมีก้า มาดแม่นว่าเปิ้นเอาอุปถัมภ์เนาะ เซาะหาสปอนเซอร์อี้นะ เอามาขายปุ๋ยขายยานี่เปิ้นก็จะได้หยัง จะได้อันนี้ก่ะ ก้าสปอนเซอร์มาบำรุงสถานีเปิ้นก้าเอี้ยนะ แต่อันนี้เปิ้นมีจิตใจ๋อันเป๋นกุศล อันเป๋นบุญเน่อ หันอกหันใจ๋คนเฒ่าคนแก่ตี้เปิ้นนอนบ่หลับหรือตื่นมาจับก็มาฟังรายก๋านเปิ้น ก็นับว่าเปิ้นนี่เป๋นคลื่นบุญนะ ศรัทธาญาติโยมเสียสละเวลา ตึงเปิงก้าน้ำก้าไฟก้านี่ สถานีนี่มันใจ้บ่ฮ้ายบ่ดีนะ เปิดปุ๊บนี่ ต้องเปิดแอร์ตวยนะ ศรัทธา เป่าวันค่ำคืนฮุ่งอะนะ เฮาก็ต้องเข้าใจ๋ว่า โอ้ เปิ้นมีจิตใจ๋ จิตใจ๋ตี้เป๋นบุญเป๋นกุศลแต๊ๆ กั๋นเปิ้นเปิดฮับสัญญาณก็ดักวิดดักวอยนะ คนเฒ่าก็จะกองหาโหยหานี่ ตุ๊เจ้ามันไปไหนย่ำออกเอี้ย มันมีหลายสาเหตุ บางเตื้อบางทีก็ฝนตกฟ้าแมบกั๋นนี่ ซะเตื้อก็อินเทอร์เน็ตมันบ่ดีมันล่ม ซะเตื้อก็ไฟฟ้าดับนะ มันมีหลายสาเหตุนะ ซะเตื้อตุ๊เจ้าหลับลุกหลับลืมตื่น อันมีหั้นหมดอะนะ ศรัทธาญาติโยมตังหลาย ฉะนั้นก็ เฮาก็ต้องหันอกหันใจ๋นะ สถานีของเฮานี่เปิ้นหาดีอะ แต่สำเตอหังตุ๊ลุงนี่ อันนี้มันสาขาย่อยดู ตุ๊ลุงอู้อยู่บนวัดพระธาตุดอยน้อย ห้องส่งดอยน้อยพี้นะ ส่งกระแสเสียงไปตี้วัดปากตางเจริญเป๋นโหจ่ายโล จ่ายไปต๋ามสถานีคลื่นบุญต่างๆ ตี้ตุ๊ลุงอ่านไปแล้วเนี่ยนะ ศรัทธา เอี้ยนะ ไปแผวเมืองฝาง ไปแผวเมืองลำปางปู้นเนี่ย ไปแผวเมืองลี้ แผวแม่แจ่ม แผวองคลุงในเมืองนี่นะ ศรัทธา ก็ย้อนว่าเปิ้นเปิดฮับสัญญาณน่ะเนาะ ถ้าว่าเปิ้นเปิดฮับสัญญาณนี่เนาะ สมมุติว่าป้อหลวงน่ะโทรไปหาแม่หลวงอะเนาะ แม่หลวงตางปายตางปู้นเปิดโทรศัพท์สักกำ เปิ้นก็บ่ได้ยิน อู้ง่ายๆ เนาะ ฉะนั้นวิทยุนี่เป๋นคลื่นบุญต่างๆ แล้วก็ฟังง่ายตวยนะ เฮาอ่านหนังสือพิมพ์ยังได้แปล ยังได้สะกดอะเนี่ย สะกดอยู่ อันนี้เอาหูจับ เอาหูจับตังวิทยุ ฟังไปเยียะก๋านบ่าลอบตอบแต๊บ นึ่งข้าวเป่าไฟไปก็ยังได้ ศรัทธา บ่ใจ้ว่าเฮาเอาต๋าจดจ่อเหมือนหอบผ่อเฟซผ่อไลน์ อันนั้นบ่ได้ก๋านอะเนาะ ก็อู้กั๋นไป ศรัทธา วันนี้มาปะมาปบกั๋นก็ตรงกับวันศุกร์เอาเหล้า เสาร์เอาหน่วยนะ วันนี้เป๋นศุกร์วันตี้ 27 แล้วก็หาเนาะ ว่าวันตี้ 26 วันนี้วันศุกร์ตี้ 27 แล้ว และวันพูกนี้เป๋นวันตี้ 28 นะ 28 นี่ต๋อนเจ๊านะ ก็พูกเจ๊าตุ๊ลุงก็จะได้ยกวัดมาบ้าน กิจกรรมไหว้พระฮับศีลใส่บาตรญาติปกกั๋นเนี่ยก่ะ เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้เปิ้นเดินเหินไปไหนมาไหนบ่ได้ ก่อนนี้ก็ไปวัดเฮ็ดแต๊ๆ อะ เดี๋ยวนี้สังขารบ่ใค่เอื้ออำนวยแล้ว เอาก็ฟังโทนกำนะ กั๋วมันจะลืมไป ของบ่ากิ๋นก็ฮู้เน่า ของบ่าเล่าก็ฮู้ลืมไปเนาะ ศรัทธา ตะเจ๊าตุ๊ลุงหยิบยกเอากำกลอนคติธรรมเน่อ เปิ้นว่าเมื่อมั่งมีมิตรมากมายหมายมองมา แต่ก่ะเนาะ เข้าของเงินทองสมบัติภัสถานเฮามีนักมีหลายนี่ ศรัทธา ก็จะมีคนตี้มาโอบอุ้ม มาจ้วยดูแล มาหวังผลประโยชน์กับเฮาพ่องก้านี่ บ่ว่าจะมิตรแก้วสหายคำ มาลุมมาตุ้มกั๋นนะ มากิ๋นมาอยู่ตวยเฮา เพราะหยัง เฮามีเงินมีคำ เมื่อว่าเฮามีเงินมีคำเป๋นปุกนี่นะ ก็ตวย เมื่อเฮามีเงินมีทองตวยกั๋นมาเป๋นปุก เวลาเฮาตุ๊กข์นี่ต่างก็เมินหน้าหายหน้าหายต๋าไป ศรัทธา มันเป๋นสัจธรรมในโลกธรรมทั้งแปดนี่ เมื่อไม่มีมิตรมองเหมือนหมูหมา สุมาเน่อ ก็แต่ก่ะ เวลาเฮามีนี่ ปะโธ่ ตางใดไปเปิ้นก็ฮ้องป้อเล้ง ป้อเล้ง บ่ใค่อยากกิ๋นเหล้ากับเฮาจ๊ะ ป้อเล้ง ป้อเล้ง แม่เล้ง แม่เล้ง นี่นะ เวลาเฮามีเนี่ย ปะโธ่ ต่างคนต่างบิดหน้าเบินหน้าหนีไป เหมือนหมูหมาเอี้ยเนาะ ศรัทธา เนี่ยเป๋นสัจธรรม เมื่อมอดม้วยมรณา แม้หมูหมาไม่มามอง เอามาผ่อตั๋วอย่างมีหลายเนาะ ศรัทธา บางคนเป๋นคนเด่นคนดัง เป๋นคนตี้ว่า ยามเมื่อเฮาลุงนั่นน่ะ บ่ฮู้จักเก็บ บ่ฮู้จักเฟด บ่ฮู้จักเก็บเงินเก็บทองไว้เอ้ยนะ กิ๋นกิ๋นแอ่วแอ่วเปิด คบหมู่คบฝูง เวลาเฒ่ามาแล้ว บ่มีหยังสักอย่าง ตกอับก็มีนะ อย่างนักร้องก็ดี สังก็ดี อย่างตี้เปิ้นเล่าหื้อฟังกั๋น มีรถตึงสี่ห้าคัน วันนี้เอาคันนั้นออก วันนั้นคันนั้นออก มีเจ้าหมู่เจ้าจุมหลายมาลุมมาตุ้มกั๋นนี่นะ เอาเข้า เอาเข้า มีลูกมีเมียหลาย เอาละ ต๋อนนั้นเริ่มตี้ว่าฉิบหายบั้นไลไป เข้าของเงินคำขาดแคลนมา ต๋อนดวงตกแล้วเหรอ ต๋อนเนี้ยดวงตก ลูกเมียก็หนีไป เหลือเมียคนเดียวเว้ยนะ เอาเข้า เอาเข้า เถิงแก่ความต๋าย คนมาฌาปนกิจบ่เถิง 10 คนก็มีว่ะ ดู เอี้ย เนี่ย ศรัทธาญาติโยมเน่อ จะไปประมาทเนาะ มีเงินมีคำนี่ ปะโธ่ ก็เก็บเฟดไว้พ่อง ต้องฮู้จักคุณค่าของเงินทองเงินคำสัมปติต่างๆ เนาะ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟัง เอาเนี้ยหน่อยนะ อู้เรื่องวัดเรื่องวากั๋นเนาะ วัดวาอาราม ซึ่งขณะปัจจุบันนี่ ก็จะมีคนตี้ว่าเข็มตี้จะมาอยู่นะ เ ปิ้นตุ๊ปิ้นพระ ปิ้นพระปิ้นเณร ขะโยมพระน้อยนี่มันเข็มเน่อ ศรัทธา มันเข็ม อย่างตี้ตุ๊ลุงอยู่นี่ก็ปอตี้จะยั้งแควนหน่อยนึ่งนะ มีพระเณรก็หลายอยู่ สามเณรมีอยู่ 12 ต๋นเนี่ย โหลเนี่ย เวลาว่าเขาอยู่ก็กิ้ว กิ้ว กิ้ว พระน้อยเนาะ แล้วก็เวลาเขาอยู่ไปโฮงห้ามโฮงเฮียนน่ะ บ่ต้องงอมอันนี้ อันเนี้ยเนาะ เจ้าจ้วยกั๋นผ่อคอยดูแลตังวัดตังวา แล้วก็วัดวาอารามก็สงเคราะห์นะ บ่าเดี่ยวเนี่ยน้ำท่วมน้ำนองอ่ะ ปี้น้องเอ๋ย ก็อาศัยบุญบารมีของพระเจ้าพระสงฆ์องค์ครูบาสังฆะเนี่ย ระดมทุนก้านะ เซาะหาเครื่องอุปโภคบริโภคต่างๆ เอาไปส่งหื้อปี้น้องตี้เปิ้นติดเปิ้นขำ ตี้บ่านอยู่หออยู่เฮือน บางคนนี่บ่ได้กิ๋นน้ำ ศรัทธา ขาดแคลน เพราะว่าน้ำมันไหลมันนอง จะลุงหอลุงเฮือนก็บ่ได้ อันกั๋นเปิ้นมีเฮือน มีเฮือนสูงหน่อยก็ยังแควนหน่อย กั๋นเฮือนแต่มไว้เนี่ย โอ้ ก็เป๋นตี้ลำบากเน่อ บางเตื้อบางทีน้ำมันมาแฮง แป๋งโฮ่แป๋งก๋ำแป๋งลุ่มก็มีนะ น้ำมันมาแฮงนี่นะ ศรัทธาญาติโยมตังหลาย หันอกหันใจ๋แต๊ๆ ทุกข์กั๋นนะ ทุกจังหวัดอะกะ บ่าเดี่ยวเนี่ยเต๊อะ ทุกถ้วนหน้านะ ตี้เปิ้นอยู่ต๋ามหุง แต่ถ้าอยู่ตางดอนแต่ก็บ่เป๋นหยังอะ ตางหุงนี่ก็ โอ้ เอ็นดู แล้วเตื้อน้ำมาแฮง หม้อไหถลายปากนี่ ไหลไปกับน้ำ เปิ้นขายเหล้าขายเบียร์ก็ไหลไป โผโต้ นักเลงสุราเปิ้นเก็บได้สามสี่ขวด โผโต้ ติ่นๆ แหยงๆ กุ้มไปหลายวันแล้ว กุ้มไปหลายวันแล้ว ของใหม่ ของใหม่อะ มันจะหายไปไหนหมดนี่ หมูก้า หมาก้า น่ะ มันก็ไหลน้ำไป ศรัทธา ฉะนั้นวัดนี่ก็เป๋นสถานตี้นึ่งนะ เปิ้นก็มาพักตี้อาศัยพ่อง เพราะว่ามันกว้าง ศาลามันโล่ง อยู่หออยู่เฮือนมันลำบาก ก็มาอยู่วัดก่อนนะ เอาชีวิตหื้อมันรอดก่อนเนี่ย วัดเป๋นสถานตี้ว่าได้พักจิตพักใจ๋ อันนี้คุณค่าของวัดเน่อ ลองว่าหื้อฟังดู วัดคือบุญสถานสำราญจิตเนี่ย เป๋นบุญนะ บุญใหญ่บุญหลวงนะ วัดวาอารามเนี่ย เปิ้นสร้างเปิ้นแป๋งเนี่ย โอ้ เปิ้นมีเจ้าภาพหลายผู้นะ ลู่กั๋นออกกั๋นแป๋งนะ ศรัทธา วัด วัดคือบุญสถานสำราญจิต วัดคือแหล่งรวมมิตรคิดสร้างสรรค์ นี่ ไปวัดไปวา บางคนไปวัดไปวาเนี่ย ไปโอดใส่ข้อคำ ก็บ่ดีหลังดีโอดเน่อ บ่าเดี่ยวนี้นะ ใส่ข้อคำเนี่ย เก็บไว้ดีๆ โผโต้ มันรอหูรอต๋าไอ้นั่นอย่าเนาะ ไอ้หงส์อะ ถ้าอู้บ่ะ เหมือนไอ้หงส์จะเต๊กอะ คนมันคอยกั๋นน่ะเนาะ วัดคือเป๋นแหล่งรวมจิต รวมมิตร คิดสร้างสรรค์ แล้วก็วัดคือต้นแบบอย่างทางชีวัน เนี่ย เป๋นต้นแบบนะ ศรัทธา วัดเนี่ย แล้วก็วัดคือแดนสวรรค์อนันตคุณ เนี่ย ใผไปวัดไปวา ไปทำบุญก็มาตังวัดตังวา เนี่ย วัดคือศูนย์รวมใจไทยทั้งชาติ เนี่ย เป๋นศูนย์รวมน้ำใจ๋นะ วัดเนี่ยนะ เวลาว่าเปิ้นเข้าวัดเข้าวามาหลงมาหลายเอ้ยเนาะ เป๋นศูนย์รวมน้ำใจ๋ เป๋นตี้อบรมจิตอบรมใจ๋ เป๋นสถานตี้ว่าแหล่งตี้รวมศรัทธาทั่วท้วงพ้องนี่นะ วัดคือแดนเมตตาเนื้อนาบุญ นี่ เดี๋ยวก่อน ข้ามไป วัดคือแดนนักปราชญ์ประกาศหนุน นี่ วัดคือแดนเมตตาเนื้อนาบุญ เนี่ย บางวัดบางวา ศรัทธาเอ้ย ลองตองผ่อลอ ป้อหลวงแม่หลวงลองตองผ่อลอ วัดเฮาน่ะ ตุ๊เจ้าเนี่ย เปิ้นเป๋นเนื้อนาบุญตี้เฮาไหว้ตึงวันเนี่ย มีตี้ไหนเนี่ย เปิ้นเป๋นหน่อเนื้อเจื้อไขบ้านเฮา บางต๋นบางองค์มาไก๋ มาจากกรุงเทพฯ เป๋นไทยอะไรทำไมก็มีนะ เนี่ย เปิ้นมาสร้างบารมีแป๋งวัดแป๋งวาหื้อเฮาอยู่น่ะ เปิ้นมาแป๋งวัด เวลาเปิ้นหนีเปิ้นไป เปิ้นจะขุดวิหารไปดู เนาะ บางคน ก๋ายเปิ้นจะเนี่ย บ่ไปก๋ายเนี่ย ของบ่าเขมมันหายากแล้วนะ บ่าเดี่ยว อันนี้นี่ใค่ได้ตุ๊เจ้ามานักๆ นะ เดี๋ยวนี้นะ ใค่ได้หลายๆ อะนะ เณรมันจะว่า จะอยู่ตวยเฮาตลอด จบ ม.3 ม.4 หรือว่าจบ ม.5 ม.6 มันก็ไปเอ๊ะ ใค่ได้ตุ๊เจ้าเตียน ถ้าเฒ่าก็บ่เฒ่าเนี่ย เอามอกบ่ฮ้ายบ่ดีนะ ใค่มันบวชใหม่ก็ต๋ามเต๊อะ เป๋นหนานก็ต๋ามมาบวชนะ เออ คือมาอยู่เสริมบารมี อยู่วัดอยู่วา อย่างน้อยก็ปฏิบัติกวาดวัดกวาดวานี่ก็ปอดีอะเนาะ วัดคือแดนนักปราชญ์ประกาศหนุนเน่อ ใค่เข็มไปเน่อ บ่าเดี่ยวนี้นะ บางต๋นบางองค์นี่มาจากเจียงแสนเจียงฮาย มาเป๋นนักเทศน์ดังๆ อยู่กั๋นตึงมื้อตึงวันเนี่ยนะ ศรัทธา เออ บ่ใจ้น้อยเน่อ เจ้าใค่บ้านเฮานะ เปิ้นยังมาสร้างวัดสร้างวา สร้างจื้อเสียงหื้อวัดหื้อวาเฮา มาเป๋นเน่อนาบุญ เฮาได้กราบได้ไหว้อะเนาะ คนบ้านเฮาบ่เลิกบ่เต๋อบ่เยี่ยมไปโบสถ์เนี่ย อันนี้มันเป๋นบุญนะ ศรัทธา บุญอย่างนึ่งนะ ถ้าบ่เป๋นบุญเนี่ยบ่ได้มานะ ศรัทธา บ่ได้มาอยู่ บ่ได้มาสร้างบารมี บางคนนี่เป๋นขี้เหล้าโรงเก่า มาโบสถ์แล้ว สละหมดกู้สิ่งกู้อย่างนะ วัดนั้นนี่เปิ้นขาดตุ๊โรงเนี่ย เอาตุ๊เจ้าว่าอันนี้ไปอยู่ ไปสร้างบารมี เปิ้นจะแป๋งธาตุ ปุตโต ปรากฏว่าศรัทธาป้อออกตังหลาย ลูบลามต๋ามตวย แป๋งอันใดก็ดูง่ายอะ เอี้ย ศรัทธา เออ มันเป๋นจี้ดู มันเกยสร้างบุญตวยกั๋นมานี่มันแน่นะ ศรัทธา อย่างไผว่าเนี่ย ครูบาอาจ๋ารย์ต๋นใดว่า เปิ้นว่า เปิ้นนั้น เปิ้นแป๋งหนตางว่ะ เปิ้นแป๋งหนตางแล้วก็อัน กั๋นเปิ้นเอ่ยว่าไปสร้างหนตางเนี่ย หมอนั้นนี่จัดโวยว่ะ ไปออกสตางค์ไปจ้วยเปิ้นแป๋งมรรคาหนตาง อย่างมัคคะมานพนะกะ มัคคะมานพ มัคคะแปลว่าหนตาง มานพแปลว่าชายหนุ่ม มัคคะมานพแปลว่าชายหนุ่มผู้ชอบสร้างถนนหนทาง สร้างความเจริญน่ะ เปิ้นว่าสร้างตางย่ำแล้วเต๊อะนะ หมอนั้นฮู้ฟ้าวไปแป๋งจ้วยเปิ้นว่านะ เออ ปรากฏว่า เปิ้นก็เล่าอดีตความหลัง มันแป๋งหนตางบ่เต้นแล้ว ว่ายังไปตันแล้ว คือบ่แล้วเต๊อะนะ แล้วมันเสี้ยงบุญไปก่อน มันก็เลยบ่แล้วสักกำ นี่นะ มาเกิดมาทำจานน่ะ ก็ว่าเปิ้นตรงว่า ไผจะแป๋งหนตางพ่อง ไผจะสร้างบริจาค ให้ฮอมกั๋น สร้างหนตาง มันปิ๊งขึ้นมา เอากำของอาจ๋ารย์พระครูสุเมธมาแล้วเนาะ มันปิ๊งขึ้นมา ได้มีเจตนาอันแรงกล้าอะ เนี่ย อันนี้หมายความว่าจาติแล้วมันแป๋งบ่แล้ว แล้วมันลุ่มหายต๋ายจากไปก่อน จาตินี้เปิ้นแป๋งหนตาง กองเปิ้นประกาศว่าให้ไปจะสร้างสักหนตางพ่อง ปิ๊งขึ้นมาว่ะนะ เออ มันเป๋นอย่างอี้ลูก เออ เถิงไหนอะ วัดเป๋นดินแดน เป๋นแดนนักปราชญ์ประกาศหนุนนะ วัดเป๋นแดนเมตตาเนื้อนาบุญนะ เป๋นเนื้อนาบุญนะ ศรัทธาญาติโยมตังหลาย วัดวาอารามเฮาเนี่ย วัดคือแดนอดูลจำรูญธรรม นี่ วัดคือรากฐานคำศึกษา วัดนี่เป๋นแดนนักปราชญ์ หรือแดนผลิตนักปราชญ์ทั้งอาชีพ อย่างว่าวิชาความฮู้เนี่ย เปิ้นไปเฮียนตั้งแต่ไท้ ตั้งแต่ในขนมต้มมาละนะ บ่ว่าจะเป๋นศิลปะในก๋านต่อสู้นะ เป๋นนักมวยก้า ค่ายมวยต่างๆ ก้านะ เพชรบ้านสวนก้านี่ บ่ว่าจะเป๋นค่ายมวยดังต่างๆ แล้วก็ครูบาเปิ้นนี่เป๋นนักปราชญ์ดู สร้างลูกศิษย์ลูกหาโดยฝีมือ พ่องก็เป๋นจ้างไม้นี่ เปิ้นเป๋นอันใดเปิ้นก็ฝึกหัดอันนั้นแป๋ง ช่างปูนก้าเนี่ย ออกศึกหาลาเพศมาเป๋นศาลาได้ก็มีนะ ศรัทธา ก็ไปศึกษาเอาความฮู้เตียน ในวัดในวา ข่วงแก้วอารามนะเนาะ ศรัทธา ครูบาเปิ้นสอนเนี่ยกะ แต่สัพพะวิชานะ เฮาจะเฮียนสัง เฮียนหยังนะ โอ้ มีอันสัพพะวิชา สัพพะวิชาพาอิ่มหนำเนี่ย วัดคือศิลปะ วัด วรรณกรรมเนี่ย เอา พอลอ ศิลปะวรรณกรรม ภาปฏิยกรรมหยังต่างๆ ตี้เปิ้นวาดเปิ้นเขียนในวิหารเนี่ยนะ ศรัทธา ผ ระเจ้าสิบจาติ มหาเวสสันดรจาดกะเนี่ย เอาไปผ่อและศึกษา เป๋นแหล่งศึกษาดู ก๋านเรียนรู้แหล่งศึกษา และวัดศูนย์ คือศูนย์รวมธรรมคำโลกา สุดท้าย วัดจึงมีคุณค่าสุดท้นจะบรรยาย นี่ นะ มี 13 วัดตวยกั๋นเน่อ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเนาะ เรื่องวัดเรื่องวานี่นะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เอามาเล่าสู่จู้กั๋นฟัง วันนี้มันได้เตสน์ธรรมเติมพูกก่อน พูกจะมีกิจกรรม เอาแถมอย่างนึ่งเนาะ เดี๋ยว อันนี้ เดี๋ยว อันนี้เดี๋ยวก็ว่า เอานิทานธรรมก่อนเนาะ ชาดกก่อน ศรัทธา มาเล่าฟังแก้ง่อมเน่อลุงเน่อ หลับไปแล้วก้า ลุงเอ้ย ไปหลับละหูกั๋นก้า เดี๋ยวเซาะหานิทานก่อน จะเอาเรื่องก้องเรื่องก๋องนะ มาเล่าหื้อฟังนะ ศรัทธา เสียงก้องเสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าสวดมนต์ อาจ๋ารย์พระครูวรธรรมนาถ เปิ้นตึงว่าอันเป๋นสโลแกนของตุ๊ลุงทองตวย ตุ๊ลุงทองตวย ตุ๊ลุงทองเปิ้นออกก่อนหน้าตุ๊ลุงเนี่ยนะ ตุ๊ลุงทองนะ เปิ้นออกก่อนหน้าตุ๊ลุง ก่อนตี้เฮาจะเข้าสู่ธรรม เฮาต้องไหว้พระก่อนเหมือนนักมวย จะตี๋มวยต้องไหว้ครูก่อนนี่เนาะ เรื่องกลองเป๋นเหตุ นี่ ก๋องนี่เป๋นเหตุ ก๋องนี่อยู่คู่กับวัดกับวาเนาะ กลองเป๋นเหตุนี่ก็คือหมายความว่าอี้นะ มีกระทานะ มีกระทาชายหนึ่งคน คือเป๋นนักตี๋ก๋องอะ นี่ เปิ้นเป๋นศิลปะนักตี๋ก๋องดูศรัทธานะ ก็ไปตี๋ก๋องได้เพราะมากทั้งในจังหวะจะโคน เนี่ย ตี๋ก๋องเป๋นจังหวะจะโคน ปุ๊ดโธ่ เรียกว่าเป๋นมนต์เสน่ห์อย่างนึ่งเน่อ เพราะบ่ตี๋ก๋องแต่ละเต๋อนะ คนมามุงดูกั๋นนักว่า เรียกว่าเป๋นคนตี้ตี๋ก๋องได้เป๋นมือชั้นเทพนี่นะเนาะ เรียกว่าในเมือง โอ้ เรียกว่าในเมืองกาสี กาสีนั้นนี่บ่มีใผตี้จะเทียบทันเต้ากับในก๋านตี๋ก๋องครั้งนี้เลยนะ คนนี้เปิ้นก็มีอาชีพตี๋ก๋องเลี้ยงชีพ พอรุ่งเจ๊ามาก็ออกไปตี๋ก๋อง เมื่อใผได้ยินเสียงก๋อง ก็อดหื้อสตางค์เขาบ่ได้ ปะโธ่ เปิ้นบ่ได้สตางค์เด้อโด อย่างตุ๊ลุงหันในคลิปนะ คนนั้นคนหนุ่มคนแน่นอยู่แต๊ๆ นะ เปิ้นไปฮ้องเพลงในกาด แล้วเอาโมงวะ เอาโมงไว้ตรงหน้า ก๋านใผจับอกจับใจ๋ก็เอาสตางค์จ่อมในโมงข้อง ไอ้เนาะ ใส่ข้อง แล้วเปิ้นฮ้องเพลงชายเมืองสิงห์อะ เหมือนขนาด โอ้ คนหนุ่มแต๊ๆ นะ แม่ยอดยาหยีหยังหมู่นั้นนะ โธ่ ม่วน แล้วก็ถ้าว่าใผได้ฟังแล้วก็ต่างตี้ว่าหื้อสตางค์ อดหื้อสตางค์เขาบ่ได้ เพราะมันม่วน มันเพราะเองอะ เขาก็นำสตางค์เหล่านั้นนะมาเลี้ยงครอบครัว เลี้ยงชีพครอบครัว เรียกว่าบ่ต้องเดือดร้อนหยังอะนะ อยู่มาก็มีลูกจายคนนึ่งเน่อ ปอโตขึ้นมาใหญ่หน้ากล้าบานขึ้นมา ก็มาฝึกหัดตี๋ก๋อง เหมือนกับปอเนี่ยนะ คืออาชีพตวยปอเนี่ย ปอก็สั่งสอนลูกหื้อตี๋ก๋องเน่อ ตี๋ก๋องอย่างอี้ แล้วก็ตี๋ได้จังหวะจะโคนดีเหมือนกับปอน่ะนะ โอ้โต้ ตังสองคนนี่ก็จ้วยกั๋นตี๋ก๋อง ตี๋เตื้อตี๋อัน ตึงสองคนน่ะ ตึงลูกตึงปอนะ ถ้าว่ามีก๋านมีงานตี้ไหน งานวัดงานวาตี้ไหนมีก็ไปอะเน่อ หาตี้หาตางตี้ได้ลุงตั้งก๋องอะ ตี๋ก้องตี๋ก๋อง ตึงสองปอลูกก็ตี๋ก๋อง จ้วยกั๋น ทำหื้อเสียงก๋องนั้นเป๋นตี้น่าฟังยิ่งขึ้นเน่อ แต่ก่อนนี่มีกระป๋อม เดี๋ยวนี้มีลูกเสริมขึ้นมาแถมนี่นะ ตี๋ก๋อง มีอยู่หั้นวันนึ่งเน่อ เปิ้นมีงานนักขัตฤกษ์ในเมืองกาสีนะ มันจะมีอย่างงานของดีดอยหล่อเอ๊ะกะ มีเป๋น 7 วัน 7 คืนน่ะนะ เปิ้นว่าบ่ตู้ตี้หั้นนี่คนจะจุ้มกั๋นนักเน่อลูกเอ๋ยนะ เกมเน่อเกมโตเน่อ เฮาจะไปหาเบ้หาเงินปู้นน่ะ ไปตี๋กลองปู้นน่ะ หลายวันหลายคืนอยู่ก้ำฮู้อี้นะ ปู้นน่ะ ตี้อันในเมืองกาสีปู้นนะ เปิ้นมีนักขัตฤกษ์อี้กะ ปี๋ไหนมีเตื้อเดียว คันสองคนกับป้อลูกนี่นะ ก็โจนกั๋นไป ลูกเอ๋ย ป้อเปิ้นเอ่ย ลูกเอ๋ย วันนี้เฮาจะต้องไปตี๋กลอง เพราะว่าตี้นั้นน่ะเป๋นตี้ชุมชน คนจะได้ เฮาจะได้สตางค์มาเลี้ยงชีพครอบครัวเฮา อี้นะ ทั้งสองป้อลูกก็เตรียมมานะ เตรียมกลองมา ปากั๋นไป ปอไปเถิงเมืองกาสีก็หาตี้ตั้งตี้วางของ ตี้จะตี๋กลองขึ้น บรรเลงตี๋กลองหั้นละ ปะโต ตี๋กลองเข้าตี๋กลอง ประชาชนตี้มางานหมู่นั้นนะ ก็มาได้ยินเสียงกลองเนี่ย ปะโต เป๋นต๋าเมาเอาใจ๋โมนวะนะ เป๋นมนต์ขลังอย่างนึ่งนะ ต่างก็ปากั๋นมา แล้วก็แห่ห้อมล้อมดู ทั้งคนตี้ก็ได้บริจาค ใผบ่พร้อมได้ ฟังได้บริจาควะนะ โอ้ ได้เงินเป๋นกอบเป๋นกำเน่อ ทุกคนก็มาบริจาค แล้วก็ตี้มาในงานนะ มาตะลึงผ่อในก๋านสองป้อลูกตี๋กลอง เป๋นจังหวะจะโคนดี สองป้อลูกก็ได้เงินมาเป๋นกอบเป๋นกำเน่อนะ ได้เงินปอสมควร ปอเลิกงานแล้วเนาะ เลิกงาน งานเลิกแล้ว โอ้ เปื้อจะเก็บก้องเก็บของก็ปอดึกแล้วอี้นะ คันว่าจะอยู่แหมพูกนี้ก็คืนจะได้ไปออกตี๋กลองแถมวัดนึ่งเอกอะ แถมตี้นึ่ง เฮาจ๋ำเป๋นจะต้องเดินตางคืนเนี่ย ปิ๊กบ้านปิ๊กจองก่อนเอกอะ ไปพักเอาแฮง ตกก๋างค่ำก๋างคืนแล้ว ทั้งสองก็ปากั๋นนะ ปากั๋นเอาสตางค์ใส่ถุงย่าม แล้วก็ปากั๋นเดินตางแบกกลองปิ๊กมาต๋ามหนตางเนาะ เส้นตางตี้มันเดินปิ๊กมานะ เป๋นตางเปลี่ยว เป๋นตางเปลี่ยวตี้ว่าคนบ่ใค่เตียวกั๋น เพราะมันหยัง เพราะว่ามีโจรวะ เพราะว่าก่อนตี้จะไปเถิงบ้านของอันป้อลูกนี่นะ มันจะมีป่าทึบ และมีโจรผู้ร้าย ตี้มันจะคอยปล้นสะดมจี้ปล้นกับปี้น้องจาวบ้านอยู่เสมอเนาะ ปอเดินตางมาเข้ามาเข้า ป้อกับลูกก็มาตกลงกั๋นว่า เอ๊ะ เฮาก็กั๋วเหมือนกั๋นเนาะ ตี้นี่มันตางเปลี่ยว ขโมยโจรโจรนักเอ้ยนะ กลองนี่เปิ้นตี๋แหมจังหวะนึ่งนะ เปิ้นตี๋จังหวะ ลูกเฮาจะต้องตี๋เป๋นจังหวะนึ่งกำนี้นะ จังหวะตี้อันเปิ้นกั๋วกั๋น กระหน่ำตี๋กลองอะ เขาก็ตี๋กลอง กลองใหญ่ ป้อก็บอกว่า ลูกเอ๋ย ตี๋หื้อน่าฟังหน่อยเน่อนะ เพราะว่าตี๋เข้า ตี๋เข้า แล้วก็อันเป๋นจังหวะจะโคน เดินป่าไป ก็แล้วก็อันเป๋นเพลง ตี๋เป๋นเพลง ว่าตี๋เป๋นจังหวะตี้ว่า เหมือนกับเจ้านายหรือว่าพระราชายกทัพตี้จะไปอันตี๋เมืองอย่างเงี้ยนะ ตี๋มาได้สักกำนึ่งเนาะ สักกึ่งตางเนี่ยนะ ผู้ร้ายได้ยินได้ก่ะ โอ้ คนหน้าโจรนะ ปะโธ่ เอะใจ๋แล้วนี่เนาะ ขบวนนี่มันขบวนแห่ของพระราชากะมัง อี้ดอก ก็จวนกั๋นวิ่งอะ ปะโธ่ เฮาอยู่บ่ได้แล้ว หนี หนี เปิ้นจะมาปราบปรามเฮาไอ้วะ วิ่งตวยฟังตวยว่าฟังกลองอะนะ ฝ่ายลูกบ่าวลูกจายนี่เริ่มตี๋กลองนี่บ่เป๋นจังหวะแล้ว เนี่ย กึ๊ดได้เพลงใดก็ตี๋ไปเพลงนั้นวะ เออ นั่น มันเป๋นจังหวะตี้ว่าอันนั้นสักกำเนาะ กึ๊ดได้เพลงใดก็ตี๋ไปเพลงนั้นวะ ปะโธ่ อันพวกโจรได้ฟังเสียงกลองว่า เอ๊ะ เฮ้ยดอก หัวหน้าโกง หัวหน้าโจร เอ๊ะ เฮ้ยนะ บ่ใจ้กลองยกทัพนี่หว่า เอ้ยดอก คงจะเป๋นสองป้อลูกตี้ไปตี๋กลองในงานมานี่ ถ้าได้เงินมาหลาย เฮาก็ต้องปากั๋นกลับไปดูสิ เอ้ยนะ หัวหน้าโจรก็ปากั๋นไปผ่อแล้ว พวกโจรปากั๋นปิ๊กมาก็หันว่า เป๋นกลองของสองป้อแม่ลูกจริงๆ บ่ใจ้กลองตี้ยกทัพของเจ้านายสักกำไม่ดอก ก็ปากั๋นออกมาก็จี้เอาทรัพย์สมบัติทรัพย์สินไปหมดอะ เออ นั่น ปอมาเถิงบ้าน ปุตโต สองป้อลูก เป๋นว่าวิ่งเป่าโจ๋รเอาไปหมดนี่ ปอมาเถิงบ้านเถิงจ๊อง ปอก็สั่งสอนลูกว่า ลูกเหย หันก่อ เนี่ย ต่อจากนี้ไปนี่ กันอี้ปอว่าหยังนี่ หื้อฟังเน่อ หื้อฟังผู้หลักผู้ใหญ่ หื้อฟังผู้หลักผู้ใหญ่ เปิ้นว่าเขาตักเตือนเฮาว่าบ่ดีก็จะไปเยียะ ก็หื้อเจื้อฟังเปิ้นเน่อ เอ้ยนะ เปิ้นตึกสั่งสอนลูกเปิ้นนะ เนี่ย เฮาตังสองเนี่ย โดนโจ๋รปล้นทรัพย์สินเฮาไปหมด ก็เพราะลูกเนี่ยบ่เจื้อฟังอี่ปออะ โต้ษลูกเดียวๆ ก็มันตี๋ไปเลยนี่ ทีแรกก็โจ๋รเปิ้นก็หกหนีแล้วนะ ถ้ากึ๊ดได้เพียงใดก็ตี๋ไปเพียงนั้นวะนะ ถ้ากึ๊ดได้เพียงสุรพลก็ตี๋ไป ยามเมยอยู่ ตี๋ไปเลยอะ โจ๋รก็ว่า ฮ้อ นี่มันใจ้กองยกทัพนี่หว่าเนี่ย ก็เลยยกมาปล้น ถ้าลูกบ่ฟังปอสัก ถ้าลูกฟังปอสักหน่อยนะ ถ้าลูกบ่ลั่นนี่นะ ลูกก็จะดี ก็จะเป๋นเพลง จะเป๋นเพลงเดินวะ จะเป๋นเพลงเดิน พวกผู้ร้ายมันก็จะหนีไปก่ะ มันก็นึกว่าเจ้านายยกทัพมา มันก็จะหลบหนีไป อันนี้แกมาตี๋เป๋นเพลง บ่เป๋นเพลงอะนะ ก็เลยบ่เข้าจังหวะจะโคน ก็เลยเสียทั้งทรัพย์สิน เสียทั้งเวลา เรื่องนี้ก็จบลงไป ศรัทธาเอี้ยนะ เป๋นนิทานปื้นบ้านเนาะ มันมีเรื่องนี้แสดงหื้อหันว่า เอ๊ะ มันมี แต่เฮาว่าก็ได้นะ เรื่องนี้ก็แสดงหื้อหันว่า หื้อฮู้ว่าก๋านตี้บ่เจื้อฟังนะ บ่เจื้อฟังคนเฒ่าคนแก่ บ่เจื้อฟังครูบาอาจ๋ารย์ป้อแม่ ก็ทำหื้อเสียก๋านเสียงาน เสียทรัพย์เสียสิน เป๋นอย่างอี้นั่นเองนะ ฉะนั้นใผตี้เจื้อฟังป้อแม่ครูบาอาจ๋ารย์แล้วนี่นะ ตึงจะเจริญก๋านกุงรุ่งเรืองเนี่ย เปิ้นว่าตวยหลังคนเฒ่าหมามันบ่ขบ กำบ่าเก่าคนเฒ่าว่านะเนาะ ตวยหลังคนใหญ่คนเฒ่านี่หมามันบ่ขบอี้นะ ก็ปลอดภัยด้วยประการทั้งปวงนะ กำเดียวต๋อนสอง ต๋อนนั้นชั่วโมงสอง ตุ๊ลุงก็จะเอากำบ่าเก่าพ่องเนาะ คติธรรมพ่องมาเล่าสู่จู้กั๋นฟัง หื้อศรัทธาญาติโยมได้ยินได้ฟังกั๋นไป ก็จะไปได้ลืมเน่อ ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันตี้ 27 อยู่เนาะ วันนี้เป๋นวันตี้ 27 วันศุกร์อยู่ วันตี้ 28 วันเสาร์ วันพูกนี้ก็ตางคณะพระสงฆ์ตี้เปิ้นจัดรายก๋านก็ดี ตลอดเถิงคณะศรัทธาตางละปูนเจียงใหม่ก็ดีนะ เปิ้นจะได้ไปฮอมคอบฮอมโค ไปฮอมโคน้ำท่วมปู๊น จังหวัดเจียงฮาย เวียงป่าเป้า ใผจะไห้จะฮอมก็ฮอมกั๋นไปต๋ามวัดต๋ามวาตี้เปิ้นจะไปกั๋นนะ ศรัทธาญาติโยม โดยก๋านนำของต้านพระครูอภิวัฒนวิกรม ประธานคืนสีขาว แล้วก็ครูบาอาจ๋ารย์ตังหลาย ตูนหลายองค์เนาะ เป๋นของอุปโภคบริโภค เป๋นแสดงน้ำจิตน้ำใจ๋เนาะ คนไทยไม่ทิ้งกัน บัดเดี๋ยวนี้มันทั่วทุกภาคทุกจังหวัดอะเนาะ ศรัทธา ละปูนเจียงใหม่เนี่ยก็โดนอ่วมแล้วนะ ตางในเมืองก็น้ำไหลค่อนเข้ามา เปิ้นป่อยน้ำฝายพ่องก้า น้ำเขื่อนพ่องก้านะ มันระบายน้ำ ก็ทำหื้อน้ำมานองบ้านเฮาเมืองเฮาเนาะ ผ่อน้ำแม่ปิงกับน้ำแม่ขาน กำว่านี่ ก๋ายไปตางน้ำแม่ขานน่ะ น้ำไหลตะลน ตะลนน่ะ ตะลน ตะลนนี่แปลว่าสังอะเนาะ น้ำปิงแดงปะลึงนี่ ศรัทธาญาติโยมเอ้ย ขอมันไปค่อนตางเขื่อนภูมิพลปู้นเต๊อะเนาะ ยังบ่กระเติงเต๊อะนะ ตี้มันนองไปตางเจียงฮาย เจียงแสน เจียงฮาย มันไปตางน้ำโขงปู้นนี่เนาะ มันมาตางเฮาอะ ถ้าว่ามันมีเขื่อนนี่นะ โธ่ ไปเยียะหื้อเนาะ กั๋นมีเขื่อนภูมิพล ก็ตางเหนือตางใต้ตางลุ่มใต้ปู้นก็ไปอยู่ได้ มันจะไหลโวยก่ะ อันนี้เขื่อนมาต่อไว้แถมเนาะ ศรัทธาญาติโยม เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะหยอบยั้งพักเบรกสักกำหนึ่ง ก็เดี๋ยวก็จะมาอู้กั๋นต่อเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงจิบน้ำสักกำ เดี๋ยวก็จะมาอู้กั๋นต่อ ในชั่วโมงตี้สองกั๋นต่อไปเน่อ เจริญปอน ขอพรได้กับตา ทางทาง ดอยสุเทพ เทพวาดวาง แม่กลาง แม่วังทิพย์จะลงนา การลาการลาแม่สวรรค์ ใจสะอาดนี้ ตาย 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 เป็นตาย บาป ตาย บาป ตาย บาป ไปหา ดอยสุเทพ เทพวาดวาง แม่มาวังจะลง อยากดาว ดาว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  ศักดิ์สิทธิ์รอดหายได้ จะติด พระเจ้าเฮาเสียมชนะ ตื่นมาทำใส่บาตรต้น พระเจ้าเฮาชนะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักครึ่ง พักเบรก ลุกเตียวไปเตียวมา ยืดเส้นยืดสายหื้อหน่อยนึ่ง มานั่งมึนลำไป แล้วก็มาจิบน้ำลงคอ จุ่มคอมา ก็มาอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกศรัทธากั๋นมาเป๋นจั่วโมงป๋ายหน่อยละนะ ก็มาฟังกั๋นไป ลุกกั๋นแล้วก้าศรัทธา ถ้าว่าเปิ้นเป๋นป้อก๊านายขายเนี่ย โผโต้ ตี 3 ตี 4 นี่เปิ้นลุกแล้วเน่อ เปิดร้านเปิดโลง ไปกาดไปลี ซื้อของ ซื้อกาดเหนือมาขายกาดใต้ มาตูบกาดฮ้านก๊าเปิ้น คนตี้เปิ้นบ่ได้ไปไหนเนาะ ไปกาดไปลีบ่ได้ก็ถ้าซื้อหั้นอันนี้ ถ้าซื้อตี้ตูบกาดร้านก๊า เพราะว่าคนเฮาเดี๋ยวนี้กิ๋นกับกาด ก็หยังมันออกในกาดหมดอะเนาะ เห็ดก้า หน่อก้า สังก้า ใค่อยากตั้งแต่จิ๊นก้า สังก้าเนี่ย พริกหนุ่ม บ่าเขือ ไม้เกือ เฮือ ด่าง กะหล่ำปี มันมีกาดหั้นหมด อาหารต๋ามฤดูกาล อาหารต๋ามสั่ง นะ เห็ดก็กิ๋นเห็ด นะ หน่อก็กิ๋นหน่อ เอ๊ะนะ ศรัทธา เพราะว่าคนเฮายังชีพด้วยอาหาร ข้าวป๋าอาหารตกเถิงต๊องเป๋นยาติ๊บเน่อ นะ เป๋นยาติ๊บ อันนั้นก็เลี้ยงชีพกั๋นไปเป๋นวันเป๋นวัน วันนี้ก็มีบุญแถมวันนึ่งเอ๊ะกะ แต่ว่าเฮามาหันอกหันใจ๋เปิ้นตี้เปิ้นถูกน้ำท่วมนี่นะ ศรัทธาญาติโยม ปี๋นี้ปี๋นึ่งแต๊ๆ เป๋นเยิมอินดูเปิ้นแต๊ เฮาอยู่ตางบนเสียนบนดอยนี่หา เป๋นหยังอ๋อ แต่ว่าเปิ้นอยู่ตางลุ่มตางล่างนี่กะ มันเริ่มตั้งแต่แม่สายปู้นมานะ ศรัทธา โอ้ โคก๊าโคขาย เปิ้นขายคอมพิวเตอร์ เครื่องใจ๊ไฟฟ้าเมี้ย ศรัทธา ไปบ่ปอนี่ ขี้โคลนมันลุกตี้ไหนมานี่กะ ไม้ซุงก้าไม้หยังเนี่ย ไหลลงป่าลงดอยมาจ๊ะ เป๋นอันไม้ป่าไม้ดงนี่นะ มาเยียดมาหยังตี้หมู่สะพานก้าเอี้ย แล้วก็ทำหื้อน้ำไหลบ่สะดวกอะ เฮาอยู่ตางเจียงใหม่นี่ มีได้ขี้โป้ขี้โละเนี่ยเนาะ น้ำก็ใสนะ เปิ้นว่านะ อันเพราะว่ามันถ้าดำใจ๊น้ำห้วยน้ำดอยจ้ะเนาะ อันนั้นก็ใจ๊ความระมัดระวังเน่อ พายุเนี่ยนะ น้ำฝนเนี่ย มันจะตกตางเฮา จำเติดบ้านเฮาแดดแสลแต๊ๆ นี่ โผโต้ น้ำมันล้นนองตรงไหนมา ขุนมันไก๋ลูก อย่างนั้นแม่ปิงเนี่ย ขุนมันน่ะอยู่ปู๊นน่ะ หลายดอยหลวงเจียงดาวปู๊นนะ นะ ปู๊นน่ะ ตาน้ำปู๊นน่ะ อยู่ตางดอยหลวงเจียงดาว น้ำปิงนี่นะ ปิงวังยมน่าน แม่น้ำยมเดือนลำปางก่อน นองลุ่นซะนะ ตางหนองกระติ่งปู๊นน่ะเนาะ หลายตี้ ตางเฮานี่ก๋างเวียงเจียงใหม่ ในบาซาก้า มาตางปู๊น ดอนชัย ป่าแดด บ้านแม่โนนเขาก็ได้โดนอยู่ก้า หาแม่โนน แม่พิมพ์เขาเนี่ย ได้ยินมาว่าอันนั้น ตอนนั้นโดนแล้วขึ้นอยู่ก้าเนาะ ก็ใจ๊ความระมัดระวัง ถ้ามันท่วมตางเฮาเนี่ย ก็ฝนซ้ำมานี่มันก็แห้งโวยเน่อ ศรัทธา เนาะ มันก็ขอหื้อมันปันแห้ง ก็จะได้เซาะวาทำมาหากิ๋นกั๋นต่อไปเนาะ เอ้า เฮาจะจ้วยหยังได้ก็จ้วยกั๋นไปนะ ไอ้บริจาคไฮ่ฮอมเนาะ ข้าวของเครื่องอุปโภคบริโภค คนไทยไม่ทิ้งกัน ความปอใจ๋อย่างไร อย่างไรจึงเป็นสุข นี่ ความปอใจ๋นะ ความสุขมีมากมายตี้เกิดขึ้นจากความปออกปอใจ๋ของเฮา เพราะว่าสุขนั้นมันเกิดจากความปอใจ๋ นี่ อย่างเฮาปออกปอใจ๋ หันอกหันใจ๋เปิ้นถูกน้ำท่วม เฮาปอใจ๋ตี้จะไปจ้วยเปิ้นนี่นะ ขนาดดาราดังอะเนาะ อย่างต้านพระมหาสมชาติ ชาตปัญโญ คนนี้ เอ้า เป๋นตั๋วแทนคลื่นสีขาว ไปตึงวันนะ นึ่งข้าวเป่าไฟเรียบร้อย ไปกระทบกับไหล่ดาราเนี่ย ปะโธ่ พระเอกบิณฑ์ บรรลือฤทธิ์ว่ะ เปิ้นก็ไปจ้วยนั่นเนาะ นั่นนะ บิณฑ์ บรรลือฤทธิ์เนี่ย เปิ้นไปถ่ายแอปตวยกั๋นมา จิตอาสาเหมือนกั๋นเนี่ยนะ ศรัทธาญาติโยมเนี่ย ความปอใจ๋นะ เปิ้นลุกตังไหนตังเบามาเนี่ยนะ เปิ้นมาจ้วยเฮานี่นะ แต่ว่าในความปอใจ๋นั้นมีความสุขก็ต้องพิจารณาเถิงความถูกต้อง สุขจากอะไรนะ เปิ้นว่าสุขจากอะไร แล้วก็ความสุขนี่มันเป๋นอย่างใด ตี้สุดของความสุขแล้วจะเป๋นอย่างไร เอ้ยเนาะ ความปอใจ๋บางอย่างเกิดจากก๋านต๋ามใจ๋ตั๋วเองก็มี ซึ่งแต่ละคนนั้นก็อาจจะบ่มีความกึ๊ด ความเข้าใจ๋บ่เหมือนกั๋นนะ มีกิเลสตัณหาสติปัญญาก็ต่างกั๋นเน่อ ในก๋านต๋ามใจ๋นี่ก็เป๋นส่วนนึ่งตี้จะทำหื้อเกิดความสุข แต่ก็จะเป๋นความสุขตี้สมควรถูกต้องไหมนะ ในสิ่งตี้เฮาอยากทำนะ อันความปอใจ๋ตี้บ่มีโต้ษนะ บ่ทำหื้อตนเองเป๋นโต้ษเดือดร้อนจ๋นเกินไป หรือทำหื้อคนอื่นนั้นน่ะเป๋นโต้ษลำบากไปตวย โดยตี้บ่จ๋ำเป๋นนะ บางครั้งบางทีก็ บางครั้งก๋านกระทำหลายๆ อย่างตี้บ่สมควรก๋ายเป๋นโต้ษต๋ามมาเน่อ ซึ่งก็บางคนนั้นก็บ่เข้าใจ๋ หรือว่าเป๋นอุปนิสัยความเคยชินจ๊ะ ฮู้แต่อดบ่ได้จ๊ะ เนี่ย กึ๊ดว่าแค่นี้ไม่เป็นไร เอ้ยเนาะ จะเป๋นอะหยังก็ก่อยอู้กั๋นทีหลัง กึ๊ดอี้นะ ศรัทธา นะ ความปอใจ๋นี่มันอยู่ มันถูกต้อง บ่ทำหื้อเกิดความเสียหาย ถูกต้องนะ ต๋ามหลักอัน ต๋ามระเบียบกฎเกณฑ์ ในก๋านเป๋นอยู่ร่วมกั๋น เถิงแม้ว่าบางครั้งนั้นก็จะดูลำบาก บ่ถูกอกถูกใจ๋เฮา หรือว่าบ่ถูกอกถูกใจ๋คนอื่น ทำหื้อคนอื่นนะบ่ปอใจ๋กา เฮาก็จะต้องยอมนะ ยอมเปื้อความถูกต้องเน่อ ยอมเปื้อความถูกต้อง เปื้อบ่หื้อเป๋นโต้ษต๋ามมา ทั้งเฮาแล้วก็ผู้ส่วนเกี่ยวข้อง ถ้าว่ามันเป๋นอันตรายมาก ก็แก้ไขบ่ได้นะ แก้ไขบ่ได้ก็จ๋ำเป๋นตี้เฮาจะต้องแยกตนเอง แยกตนเองออกมาในสิ่งเหล่านั้น ซึ่งเป๋นตี้เฮาบ่ควรทำนะ ความปอใจ๋ในสิ่งตี้มีคุณค่านี่ลอนะ ถ้าผ่อหันประโยชน์ในปัจจุบัน แล้วก็ประโยชน์ตี้จะต๋ามมาเนาะ ทั้งส่วนตนและก็ส่วนรวม อันนี้ก็จะใจ๊ปัญญาพิจารณา หรือว่ามีผู้ฮู้ผู้เข้าใจ๋ หื้อก๋านแนะนำเป๋นแบบอย่าง เถิงแม้ว่าจะต้องใจ๊เวลา ใจ๊ความอดทน ใจ๊ความทุกข์ยากลำบากแล ก็ต้องยอมว่านะ ทำหื้อเธอ หื้อเกิดความคุณค่าอย่างแต๊จริง คุณค่าตี้บ่มีโต้ษเน่อ ตี้บ่มีโต้ษ มีคุณค่าตี้บ่ใจ้แค่ว่าความถูกต้องของเฮา จงพิจารณาเถิงความปอใจ๋ของเฮา ว่าอยู่ในระดับไหน อย่าประมาท ยอมรับความจริง แก้ไขพัฒนาก่อนตี้จะสายเกินไป เลือกในสิ่งตี้ดีๆ ทำกั๋นไปเนี่ย จบลงไปซะดา อันนี้ก็จบลงไปเน่อ เป๋นความสุขอกสุขใจ๋ ความสุขอยู่ตี้ความพอใจ๋นะ ต่อไปก็เอาอันนี้มาว่าต๋ามกำนึ่งก่อน ศรัทธาญาติโยมตังหลาย อันนี้เป๋นกำบ่าเก่า คำคมแห่งล้านนาเนาะ รวบรวมโดยพระครูอำนวย กลำพัดนะ เปิ้นพิมพ์ถวายตุ๊ลุง ก็เป๋นกำบ่าเก่าเล่าไว้นะ หลายหลายเรื่องเน่อ ศรัทธา เอาเรื่องนี้ก่อนนี่ ตี้เฮาได้ฟังเป๋นประจ๋ำนะ มันเป๋นเรื่องสัง เปิ้นก็ว่า มดงามมักมันหมู ศัตรูมักใส่โต้ษ โผดคนตุ๊กข์มันจังลืมกุณแน่ มันเป๋นกำปริศนา กำของบ่าเก่านี่นะ ศรัทธาญาติโยม มีคุณค่าเน่อ เนี่ย ลองฟังผ่อเน่อ มดงามันหมักมันหมูได้ก่อ ศรัทธา แล้วข้างก่อนนี่มัน ก่อนลูกปิ้นอ่าน้อย อ่าน้อยคือละอ่อนเนาะ น้ำมันพืชกุ๊กก้ำ จะไงนี่มันมากำลุน ก่อนนี้เป๋นน้ำมันหมูน่ะ คนตี้เปิ้นขายร้านกาดตูบกาดนี่ เปิ้นจะเอาอันใส่ถุงน้อย ถุงพลาสติก แล้วก็มัด อันนั้นหยิบเข้าแฮดๆ แล้วก็เอาห้อยไว้เป๋นซอง เป๋นถุง เป๋นถุงไว้ก่ะ ถุง 50 ก้า ถุงบาทก้า อย่าง เฮาก็น้ำมันหมูนั่นน่ะ เฮาจะจอดจะจืนจะจ่าวเนี่ย เฮาก็ใส่หั้นเนาะ เอาใส่ในกระทะ ใส่ในหม้อแกงได้นะ แล้วก็อันถุงเป่ามันเอาขว้างเหมได้นะ แมงอันมดน่ะ มดงามมันยังมาหูมันเลย มดงามนี่นะ แล้วโกงเป้านะ ก็เปิ้นขูดแล้วนะหลวง เอาไปตำว่าเด้อ เอาโขบว่าเด้อ มาดึง ปุถุมันยังมาหมักลำเลย มันหมักมันหมู แล้วก็มันหมักอันเป้า โกงเป้าตี้เปิ้นขูดแล้วนะ มันไปกิ๋นน่ะ มันไปหามไปปุกอะ อันนี้มันมดงาม เดี๋ยวบ่าเดี๋ยวนี้มดงามนี่หายาก เดี๋ยวมันมีในมดแหะ มดงามนี่นะ เมื่อก่อนนี่นักขนาดละ เดี๋ยวนี้นี่หายาก มันเถิงยามมันจะ อย่างจี้กุ่งเลยจ้ะ มากึ๊ดใจ๋นะหลวง มากึ๊ดใจ๋เนี่ย ตุ๊ลุงมากึ๊ดใจ๋นะ โอ้ย น้ำก็มานองแต๊นองวา มันละมาโถมฮูจี้กุ่งเหมือนกั๋น แต่มันไปอยู่ไหนนะ จี้กุ่งเนี่ย มันจะอดน้ำนะ สมัยเมื่อก่อนเนี่ย หันฮูจี้กุ่งได้เอาน้ำขะหลอวะเนี่ย เอาน้ำขะหลอ เดี๋ยวจอมอออกมานี่ เอาแป้งโหนดแมนออกมาก่อน แมงเมาหมัก แมงงา มดงามหมักมันหมู มันหมูนี่นะ ศรัทธา ก่อนนี่เปิ้นจะมีน้ำมันกุก โดมน้ำมันหมูน่ะ น้ำมันหมูแต๊ๆ นี่นะ ศัตรูนี่มักใส่โต้ษดูนะ ศัตรูนี่มันก็คือเป๋นกู้อริเฮาอะ มันไปสอบหน้าเฮา เฮายังสอบหน้ามันเนี่ย มันใส่โต้ษเฮาโล ไปตี้ไหนเนี่ย จะไปสั่งศัตรูนะหลวงเน่อ เพราะว่าหมาเข้าไว้หลายต๋า หมาเข้าไว้หลายไห ไปตี้หั้นก็ เอา มีเจ้าหมู่เฮาลูกอะ ไปตี้ไหนตี้ไหน เฮามีเจ้าหมู่เจ้าฝูงเนี่ย ก็คือเขาฮู้จักเฮานะ หมายความว่า บ่ใจ้ศัตรูอะ เป๋นมิตร เป๋นกัลยาณมิตรเนาะ แล้วก็โผดคนตุ๊กข์มันจังลืมกุณ นี่ เนี่ย เปิ้นว่าโผดสัตว์ได้บุญ โผดคนได้โต้ษนี่จ๊ะ เปิ้นก็อธิบายว่าอี้ว่า ป้อครูอำนวยนะ มดงามนี่มันสอบขึ้นต๋อมน้ำมันหมูว่า ศัตรูนี่มันมักจะหาเรื่องใส่ร้ายเฮาอยู่เป๋นนิจ นี่ แล้วเฮาไปโผดนะ ไปโผดคนตุ๊กข์คนยากไร้เข็ญใจ๋นะ บางทีนี่มันร่ำรวยมากำลุน มันเนรคุณเฮาแล้ว นี่ โอ้ คือยามเมื่อฮ้อนก่อนนะ ได้มันตุ๊กข์กั๋น โอ้ เขายอเขาแป้ แล้วเดี๋ยวนี้มันฟื้นฟู มันได้ดีกับลูกมันนะ นี่นะ ลูกมันได้กิ๋นเงินเดือนดี มันได้ดีกับลูก ลืมบุญลืมกุณเฮาแล้ว เอี้ยงกั๋นเนาะ ศรัทธา อันนี้ก็จบไป เอา อันนี้เอาแถมเรื่องนึ่งเน่อ อันนี้เรื่องสมบัติพัสถานป้อแม่นะครับ เมื่อป้อแม่มีกิ๋นขว้างโบ๊ะขว้างบะ นี่ เมื่อป้อแม่ต๋ายละ ปิ้นบ่าหอยน้อยจา ตุ๊ลุงจังว่า เมื่อมั่งมีศรีสุขอะนะ เวลาป้อแม่ต๋ายละนี่ปิ้นหอยน้อยจาไปหมด อันนี้ก็เป๋นกำบ่าเก่าตี้ทรงคุณค่านะ ฟังไว้เน่อลูกหลานเน่อ เอาไปฟัง อย่าหื้อตุ๊เขาหลับอยู่อะ แต่เนาะ ยามเมื่อป้อแม่ยังมีจีวิตอินทรีย์อยู่น่ะ กิ๋นทิ้งทิ้งขว้างขว้าง เนี่ย บ่ฮู้คุณค่าของสมบัติของป้อของแม่ ซ้ำเตื้อก็มีอะหยังก็ขายกิ๋น ขายกิ๋นหมดอะ ตี้ดินตี้เลิกสวนไร่นา มรดกตกทอดของป้อของแม่เนี่ย ขายหมด บางเตื้อบางทีนี่ ไปตกลูกตกเมย์ตี้อื่นตี้ไก๋ 2 ปี๋ 3 ปี๋ มาใจ๋หื้อเตื้อเนี่ย มาใจ๋มาจะหื้อ บ่ใจ้มาปิ้นห่วงป้อแม่นะ มาทวงว่ะ อันมาทวงหยัง นั่นน่ะ ย่อมปันกั๋นนะเดี๋ยวป้อ นาปันไต่นะ เฮาเอาเด้อเนี่ย บ่อายเก๊าจะจ้องมานาปันไต่แล้วเนี่ย อีหล่าจะเอาหยัง อีหล่าจะเอาน่ะ โซน ก็ยังป้อแม่ยังต๋ายเด้อเนี่ย ว่าแล้วแต่ลูกกั๋น บางทีเนี่ยเป๋นสมบัติเลิศนะ มรดกเลิศก็มีนะ ยามเมื่อป้อแม่ต๋ายกิ๋น กิ๋นทิ้ง ทิ้งขว้างขว้าง โดยบ่ฮู้จักคุณค่าเนี่ย บ่ฮู้จักคุณค่าเนาะ แต่เมื่อว่าป้อแม่สิ้นชีวิตไปแล้ว ก็ก๋ายเป๋นคนตี้ไร้ ตี้อยู่อาศัย นี่ โอ้ บ่มีตี้อยู่ตี้อาศัย มันขายหมดอะ ขายกิ๋นหมดอะ ส่วนเตื้อก็แจ้งเดินหื้อป้อหื้อแม่ เอ๊ะ อี่ป้อเขาเนี่ย อี่แม่เขาบ่ได้จะต๋ายสักเตื้อ ตี้อื่นบ่ได้ มันจะบ้านเฮาอะ กำมันป้อแม่มันต๋ายโวยๆ มันจะได้เป๋นดีโวยๆ มันจะได้ขายไฮ่ขายนาโวยๆ เองอะ เออ มันเป๋นอย่างอี้ดู ลูกเนรคุณน่ะ จบเนมันนะ เนมหยัง เนติ จะเนรคุณ เพราะแต่ก่อนมา เปิ้นว่า ก็คือคนเกยร่ำเกยรวยมาน่ะ กิ๋นกับป้อกับแม่น่ะเนาะ เออ ป้อแม่ต๋ายละนี่ อันใดก็มีละนะ ขายกิ๋น ขายกิ๋น จ๋นเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ ไร้ตี้อยู่ตี้อาศัย เพราะแต่ก่อนมากลายเป๋นคนตี้บ่ฮู้จักอดออม นี่ เป๋นคนตี้ใจ๊จ่ายกิ๋นง่าย สุรุ่ยสุร่าย ก็เลยเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ไปเน่อ ศรัทธาญาติโยมตังหลาย นี่ นี่ก็จบลงไปนะ กำบ่าเก่านะ ศรัทธาญาติโยม เป๋นของป้อครูอำนวย กลำพัดนะ แหมบทนึ่ง ก็นี่ก็อะละเน่อ อย่าไปตี๋กลองแข่งฟ้า อย่าไปขี่ม้าแข่งตะวัน อันนี้นี่มันปึ้งแต๊ๆ ศรัทธา เป๋นกำบ่าเก่านะ ไปตี๋กลองอะ ตี๋ไปเนาะ มันดังเปียงใดก็ต๋าม ตี๋กลองหลวงหยังก็ต๋ามเต๊อะ มันจะดังเลยฟ้าฮ้องเออ นี่นะ ฟ้าฮ้องกะลึ่งได้ยินไปปุโต ปิ้นตุ๊ขี้บ้านล้านนาปู้นนะ ของก็ได้ยินกำปอไก๋อะ เปิ้นว่าอย่าไปตี๋กลองแข่งฟ้า อย่าไปขี่ม้าแข่งตะวัน ก็หมายความว่า อย่าได้ไปแข่งบุญแข่งวาสนากับคนอื่น แน่ อันนี้นะ ศรัทธา บุญวาสนานี่แข่งกั๋นบ่ได้ แข่งเฮือแข่งพายแข่งได้ เนี่ย โอ้ ก็คนนั้นมันเกิดมันรุ่นเฮาแต๊ๆ เนี่ย ตุ๊ลุงเนี่ยบวชปอเฒ่านะ ยังได้ เนี่ย เปิ้นเนี่ยก่ำลังบวชมาเนี่ย ปุโต หน้าแดงแสงเหออะเนาะ นี่เป๋นบุญญาวาสนาเปิ้นทำมาเนาะ อย่างคนปุโต เปิ้นก่ำลังกิ๋นแขกแต่งงานกั๋น มื้อนั้นมีรถยนต์ขี่แล้วอะเนาะ มันบ่กำกึ๊ดเปิ้นดีลูก กำกึ๊ดเปิ้นดีเนี่ย เฮาอันกิ๋น กิ๋นแอ๋วแอ๋ว ลิ้นบ่าแก้วไฮโลแล้ว อี้ก็แล้วกั๋นเนาะ เออ เอา เพราะว่าก๋านตี้คนเฮาเนี่ย เสียงกลองเนาะ นะ แข่งกลอง คือหมายความว่า อย่าไปแข่งบุญแข่งวาสนากับคนอื่น นะ ตี๋กลองแข่งฟ้าเนี่ยนะ เหมือนกับเฮาไปแข่งบุญแข่งวาสนากับคนอื่น เพราะก๋านตี้เฮาเอาเสียงกลองมาตี๋แข่งกับฟ้าฮ้องเนี่ย มันย่อมตี้จะบ่มีตางตี้จะหื้อเสียงกลองเนี่ยดังไปกว่าเสียงฟ้าฮ้องได้ เออ แต๊กั๋นเนาะ แล้วก็เช่นว่า เช่นเดียวกั๋นกับตึงก๋านอัน เช่นเดียวกั๋นกับตึงอันตะวันนะ ดวงตะวันตี้ก่ำลังโคจรไปนั่นน่ะ ใผจะกึ๊ดว่าจะขี่ม้าแข่งตะวันนี่นะ ก็เพราะถึงอย่างใดก็ต๋าม มันตึงย่อมจะบ่ตกก่อนแน่นอน เนาะ เปิ้นว่าเพราะว่ามันถึงอย่างใดก็ตะวันก็จะต้องจะตกก่อนแน่นอน เออ นะ จบลงไปซะนะ อันนี้เป๋นกำบ่าเก่าเล่าไว้เน่อ ศรัทธาญาติโยมตังหลาย เป๋นกำบ่าเก่าตี้มีคุณค่าเนาะ แล้วแถมบทนึ่ง เอาแถมบทนึ่งนะ ก่อนตี้ตุ๊ลุงจะได้ประกาศข่าวสารงานบุญตักตังหลาย เปิดสายศรัทธาได้โทร เปิ้นก็บอกว่า อย่าไปข้ามโหนาย อย่าไปก๋ายโหเจ้า เออ โหลาม โหลามเน่อ อันนี้นะ ลามทองเอานี่ครับ ใจ้ ลามติ๊บครับ ปอลามติ๊บ มันหมายความว่าจะใด อย่าไปก๋ายโหนาย อย่าไปก๋ายโหลามเนี่ย เออ อย่าไปก๋ายโหลามเนี่ย เปิ้นก็ว่าหื้อฮู้จักเคารพนับถือผู้หลักผู้ใหญ่เน่อ อี้นะ เจ้านงเจ้านายนะ เป๋นป้อเป๋นแม่นี่ก็ต๋ามเน่อนี่ เออ หื้อฮู้จักเคารพนบน้อมนับถือผู้หลักผู้ใหญ่ ฮู้จักหื้อเกียรติแก่ผู้ตี้มีคุณวุฒิ สูงกว่า นี่ วุฒิ คุณวุฒิสูงกว่า แล้วก็หมายความว่า เมื่อมีสิ่งใดตี้บอกกล่าวแก่เจ้านายนะ หรือว่าผู้บังคับบัญชาแล้ว ก็ควรตี้จะรายงานเนาะ ควรตี้จะรายงานไปต๋ามลำดับจั้น ลำดับจั้นนี่เนาะ บ่ใจ้ว่าโผดผาดเข้าไป ก็รายงานต่อผู้บังคับบัญชาโดยตรง เนี่ย บ่ใจ้ มันต้องไปต๋ามลำดับจั้นนะ โดยตี้ว่าจะต้องตั้งผู้น้อยขึ้นไป เนี่ย รายงานต๋ามผู้น้อย อย่างสมมุติว่าเนาะ ป้อหลวงบ้านนะ เปิ้นมีหยังอะ เปิ้นก็รายงานกำนันน่ะ ต้านกำนันมีหยังก็รายงานนายอำเภอน่ะ ไปเป๋นต๋ามลำดับจั้นเนี่ยเนาะ ศรัทธาเนาะ ไปต๋ามลำดับจั้นไปนะ เอาเฮ็ดอีกก่อนเนาะ ศรัทธาญาติโยมเนาะ ก็เดี๋ยวมันจะมากิ๋นเวลากำเดียวแถม ก็เดี๋ยวตุ๊ลุงก็จะได้ประกาศข่าวสารงานบุญหื้อกับครูบาอาจ๋ารย์ก่อน ข่าวสารงานบุญก็บ่ปอมีหลายแล้วนะ ศรัทธา บ่ปอมีนักมีหลายละ แต่ก็วันพูกนี้นะ ศรัทธาญาติโยมเนาะ ใผจะฮอมข้าวฮอมของนะ ไปจ้วยน้ำท่วมก็ไปต๋ามตี้วัดปากตางเจริญก็ดี วัดหนองผ้าขาวก็ดี วัดม่อนฤๅษีก็ดี วัดหนองเหง เอาหลายตี้เนาะ วัดพุทธศรีคีรีก็ดีเนาะ วัดของครูบาแดงปู้นก็ดี ชลธารพิทักษ์นะ วัดแม่ฮ่องไคร้ วัดของหลวงพ่อมานิตก็ได้ หลวงพ่อมานิตไปก่ะ ผมจะไปกิ๋นสลากนะ หลวงพ่อมานิตจะไปกิ๋นสลาก ในวันพูกเนี่ยเนาะ เปิ้นจะไปโดยการนำของพระครูอภิวัฒนวิกรม ก็จะไปฮอมเนาะ ฮอมโคน้ำท่วมนะ แล้วก็ข่าวสารงานบุญข่าวแรกก็ขอเจิญร่วมทำบุญในก๋านไปกิ๋นสลากฮากไม้กั๋นเนาะ วันพูกนี่ก็เนาะ ตี้วัดป่าหกฟ้า ตำบลหนองโยงนี่ บางพ่องก็ว่า 29 บางพ่องว่า 28 ตุ๊ลุงจด 28 วัดพระธาตุดอยน้อยก็จะไปแล้ว อันเณร เปิ้นหื้อเณรนี่เปิ้นพิจารณาเนาะ เณรโคงเณรใหญ่ตี้เป๋นพี่ใหญ่นี่ก็พิจารณา เณรต๋นใดไป ต๋นใดไปก็ไปต๋ามคิวอะ ไปต๋ามคิว แต่ตุ๊ลุงเนี่ยบ่ได้ไปอะ ได้ไปไหนอะ เพราะว่านอกจากเปิ้นนิมนต์พิเศษ อย่างไปตางปางก่อเต็นกา ไอ้เนี่ย ไปตางป่าตองกา ไปตางหนองสมณะกา ไอ้เนี่ย เปิ้นนิมนต์พิเศษลง แต่ไปนอกสถานตี้นะ มันเจียวหัววัดนะ นิมนต์ส่วนตั๋ว วันตี้ 28 เนี่ย วันพูกนี่หลายตี้นะ วัดป่าหกฟ้า ก็ในเมตตาธรรมหลวงป้อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองโยงเนาะ ไปกิ๋นไปตานกั๋นเมินละนะ ป่าหกฟ้าเปิ้นกิ๋นสลากเนาะ ปี๋นี้เปิ้นกิ๋นเนี่ยกำนึ่งนะ บ่โก๋จะลืมวัฒนธรรมประเพณี อย่างหนองผ้าขาวนี่เปิ้น 3 ปี๋มีเตื้อนะ กิ๋นสลากเปิ้นโก๋อันลูกหลานจะลืม วันตี้ 29 ก็งานสลากหลวงตี้วัดพระพุทธบาทตากผ้า อำเภอป่าซางเนาะ เปิ้นก็มีงานสลากหลวงเนาะนะ ใผจะเอาสลากโจกไปรวมก็เจิญเนาะ ตี้วัดพระพุทธบาทตากผ้า พระอารามหลวงประจ๋ำวัดอำเภอป่าซางเฮา วันตี้ 29 นะ วันค่ำอะเนาะ ศรัทธาเนาะ โอ้ คนนักคนหลาย สังฆะครูบาก็นักเนาะ พระเณรเถรเจ้า และวันตี้ 28 แถมเนาะ ก็งานสลากตี้วัดป่าตอง วันพูกนี้นะ วัดป่าตองคันธาราม ตำบลตาตุ่ม อำเภอป่าซาง ในเมตตาบารมีธรรมหลวงป้อพระครูสุคนทศีลวิมลนะ เจ้าคณะตำบลตาตุ่ม เจ้าวัดวัดป่าตองคันธาราม เปิ้นก็จะกิ๋นสลากวัดป่าตองเนาะ แล้วก็ตี้วัดมงคลเวฬุวัน วัดมงคลเวฬุวันก็บ้านปางก่อตันแถมตวยเนาะ ก็จะมีงานทำบุญสังหลวง ในเมตตาธรรมอาจ๋ารย์พระครู พระอธิการเกษม สัทธาธิโก ตุ๊ปี้เสมเฮาเนาะ ก็ในตำบลนครเจดีย์เนาะนี่นะ ก็ไปกิ๋นไปตานกั๋น วันตี้ 29 นะ 29 ก็ทำบุญถวายสังฆทานประจ๋ำปี๋ 2567 ตี้วัดหลังถ้ำ ตำบลสองแคว อำเภอดอยหล่อเนาะ วันตี้ 29 ก็เวลา 9 โมงนะ ธรรมว่าเป๋นวันติ๊ดตวย ในเมตตาธรรมอาจ๋ารย์พระอธิการนรินทร์ โลจันโน แล้วก็ตังคณะศรัทธาตวยเน่อ ตี้วัดหลังถ้ำนะ แล้วก็ในวันตี้ 30 กันยาก็เจิญโฮมทำบุญถวายสังฆทาน สังหลงต๋าประจ๋ำปี๋เนาะ ตี้วัดสันขยอมนะ วัดสันขยอม ตำบลดอยหล่อ อำเภอดอยหล่อ ในเมตต๋าบารมีธรรมอาจ๋ารย์ต้านพระอธิการแจ้ง สุทธิจิตโต เจ้าอาวาสเนาะ ตุ๊ปี้อ๊อดเขานะ อันนี้ก็เป๋นวัดประจ๋ำ ตี้เปิ้นกิ๋นกู้ปี๋ ไปตี้เก้ายางหลงอะนะ ศรัทธาญาติโยม แล้วก็ในวันตี้ 18 เนาะ ศรัทธาญาติโยม วันตี้ 18 ตุลาเดือนหน้านี่ เปิ้นจะมีงานตักบาตรเทโวโรหณะนะ ประจ๋ำปี๋ 2567 นะ เชิงบันไดนาควัดพระธาตุดอยน้อย ตำบลดอยหล่อเฮานี่นะ วัดตี้ตุ๊ลุงอยู่เนี่ยนะ ตี้เชิงบันไดนาค ก็ขอเจิญเนาะ ศรัทธาเหล่าพุทธศาสนิกชนตังหลาย ตังโน้น เหนือออกใต้ตกใต้กั๋น ก็มาโฮมใส่บาตรกั๋นเนาะ พระสงฆ์เจ้าตังสามเณร 108 รูปนะ 108 รูปก็มีกระจือเนาะ บ่ใจ้ถือนะโยมเนาะ ตึกไหนก็ตึกหั้นนะ แต่มันเต็มร้อย มาเถิงสุดหนตางอะ ปี๋นี้มันยกด้ำเนาะ ปี๋แล้วนี่ยกด้ำหงายต๊องเลยตุ๊ลุงอะ เอาหัวเข้าไปนอกปื๊น มันเก้าอี้นะ มันอันต่างจีวิตอะเนาะ ตังบุญมันสูงแล้วมันงับเงิงกับปวดท้องก็เหยียดข้าน เหยียดข้านก็เลยหงายต๊องบึ้ง เปิ้นหันในตึงเมืองเปิ้นเฮใส่นี่ ปวดท้องเป๋นตี้อายบ่เนาะ ตกตึงไม้ตึงหยัง ลุงหันขวา ตกมันดีมันงามนะ วันตี้ 18 นะโยมเนาะ ตี้วัดพระธาตุดอยน้อยเนาะ มีโฮงตานตวยจะแจกวัตถุมงคลตวยนะ ปากั๋นมาเนาะ ปี้น้องตังตำบลเหล่ายาว ตังบ้านโฮ่งหลุงลี้ ตังเวียงหนองล่องนะ ตังอำเภอป่าซางสองฝั่งปิง ตุ๊เจ้าเปิ้นก็มา พระเณรเปิ้นก็มาโล ตังแม่วางก้านี่ ตังดอยหล่อจอมตองก็เจิญเนาะ ศรัทธาเนาะ วันตี้ 18 ตุลา เวลาก็ 6 โมงเป๋นต้นไป แล้วก็หลายตี้ตวย วัดเกตการามตวยเนาะ เกตการามก็หลวงพ่อสันติ พระครู หลวงพ่อพระครูสันติเจติยากร วัดเกตการาม เปิ้นก็มีกู้ปี๋ กู้ปี๋ แผววัดพระพุทธบาทตากผ้าตวย แล้วก็วัดฝายหินตวย โอ้ หลายตี้เนาะ แล้วก็สายย่อยเปิ้นแถมนะ วัดมอนปู่อินก้า ตำบลยางคามก้านี่ วัดป่าหกฟ้าก้า วัดแสนเมืองก้านี่ โอ้ หลายตี้เนาะ ตี้เปิ้นจัดอะ ตี้ใผบ่จัดก็มาเนาะ มาตังวัดพระธาตุดอยน้อย แล้วก็ในวันตี้ 10 เนาะ ศรัทธา 10 ตุลาคม 10 ตุลาคมนี้ธรรมสัญจรเนาะ ก็ตึงอำเภอนะ จัดโฮม จัดโฮมก็คือเป๋นจัดครั้งสุดท้ายนะ รอบสุดท้าย ตี้โข่งแก้วอารามตังสามของวัดพรหมมงคลท่าล้อ นี่ ในเมตตาธรรมอาจ๋ารย์วันใหม่เฮานะ ตึงคณะสงฆ์หมดอะ เมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ วัดพระธาตุเจ้าดอยน้อย แล้วก็ครูบาอาจ๋ารย์พระสงฆ์เจ้าคณะตำบล แล้วก็เจ้าอาวาสทุกวัดนะ เปิ้นจะมาโฮมกั๋น ขอความเมตตาเนาะ ครูบาอาจ๋ารย์ก็เอาหยังมาสักชิ้นสองชิ้นนะ จะเป๋นเจ้าภาพรถถีบก็ดี เป๋นวิทยุ เป๋นพัดลมก้านี่ สบู่ยาสีฟันก้า มาม่ายำยำไวไวปุ้มปุ้ย เอามาเป๋นก๋ำลังใจ๋หื้อกับคนตี้เปิ้นฟังธรรม มาลุ้นรางวัลกั๋นนะ ศรัทธาก็จะได้รางวัลตวยเนาะ มาจดทะเบียน ลงทะเบียนเนาะ เอาป้ายเอาเบอร์ไว้ดีๆ เปิ้นจะฮ้องเบอร์ เบอร์ 28 เนาะ จะได้รถถีบเนาะ แต่บ่เฮกั๋นนี่ ลุ้นรางวัลใหญ่กั๋นเนาะ ในวันตี้ 18 ออกพรรษาแล้ว 1 วัน เอา เปิ้นจะได้สมาธิ อันนั้นมันตักบาตรเทโว ในวันตี้ 10 ตุลาคมเนาะ วันตี้ 10 ตุลา ก็เวลาบ่ายโมงเป๋นต้นไปนะ ก็มีพระธรรมเตสนา ธรรมสัญจร พรรษาสัมพันธ์ ตึงสองฝั่งสองฝ่าย ตึงไปในไปนอก ไปในก็คณะสงฆ์ ไปนอกก็มีองค์การบริหารส่วนตำบล แล้วก็ชมรมกำนันผู้ใหญ่บ้านนะ ทุกภาคส่วนเปิ้นจะมาโฮมกั๋น ตังอำเภอตวยนะ ได้รับความเมตตาธรรมองค์เทศน์จากท่านพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง เจ้าอาวาสวัดหนองตองนะ เป๋นองค์เตสนาธรรมเน่อ ก็มาฟังเตสน์ฟังธรรมกั๋นเนาะ ตี้วัดพรหมมงคลท่าเลาะ วันตี้ 10 ตุลาเนาะ สำหรับกฐินนะก็รอสักหว่างเนาะ ก็จะได้อันประกาศงานกฐินออกวสาลาพระเจ้า แล้วก็จะได้ประกาศงานกฐินแถมกำนึ่ง ฉะนั้นบรรดาปี้น้องศรัทธาญาติโยมตังหลาย ก๋านกิ๋นก๋านตานนี่ก็แล้วแต่เนาะ อดสาหะไปนะ เปิ้นมีนักมีหลายก็หอมนักหอมหลาย เฮามีน้อยก็ต๋ามบ่าต๋ามแฮงไปเน่อ ระยะนี้ก็ โอ้ เศรษฐกิจบ่ปะใค่ดี น้ำก็ท่วม น้ำก็นองตวยอีกอะเนาะ ต๋ามเน่อนาบุญนะ หลวงพ่อเปิ้นก็กล่าวกับศรัทธาตี้เปิ้นมาทำบุญตักบาตรตอนเจ๊า เปิ้นก็อินดูปี้น้องศรัทธา อิดบึกก็ไต่บึกก็เหนือ เปิ้นจะมีกาตังวัดอย่างเดียวนะ กาเดียวก็งานศพ กาเดียวก็งานขาวดำ เดียวก็งานกิ๋นแขกแต่งงานเอ้ยนะ เลยเกรงอกเกรงใจ๋ก็หอมต๋ามเน่อนาบุญเน่อเอ้ยนะ บ่ได้บักได้แบนสังอะ คะแนนว่าได้มาร่วมทำบุญกับเปิ้นก้าเอ้ยเนาะ กั๋นเปิ้นมีกฐินก้า ผ้าป่าก้า เฮาก็มากิ๋นมาตานกับเปิ้น มาปักยอดปักปายเต๊อะเปิ้นตะละ แล้วแต่เจตนาศรัทธาเฮานะ ตี้ปุ้นแหมกั๋นเนาะ ตักบาตรเทโวอะ ตี้ตุ๊ปี้สิทธิ์เขา ตี้หนองสมณะตวยกั๋นเนาะ ก่อนนี้เปิ้นมีกีฬาปื้นบ้านกั๋นโอ้ มีแข่งจักรยานรอบสระกั๋นเนี่ย โอ้ 3 เดือนนี้ก่อน เป๋นดอกบัวไปนักเน่อ น้ำมันจะเหลือมามาบอย่างก่อนนะ มันเป๋นดอกบัวเนาะ เป๋นสวนดอกบัวกั๋นไป หนองสมณะตี้ป้อหลวงการุณแก้วเซ็งเขานะ เดี๋ยวก่อนเน่อ ตุ๊ลุงจะตักตังลายเนาะ เปิดต้มเจ้าเนี่ย มันนานเฮอเฮ้ย มันนานเฮอไปหน่อยนะ ลายก่ำลังเข้าดอก อันนี้เปิ้นเป๋นลาย ก็มีตี้เปิ้นตักตังลายเนาะ แม่ยายจันทร์ เวียงต้ากานเน่อ เวียงต้ากานนี่น้ำบ่ท่วมไอ้วะ แม่ทองคำ พรหมมินทร์จากแม่แตง ก็ฟังอยู่ แม่แดงอำพรจากแตนดอกไม้ จอมตองเนาะ ก็ฟังอยู่ ชมรมสกาย 64 เนี่ย แล้วก็มีดอยน้อยพัฒนาหนองหานสันทราย ก็ฟังอยู่ แม่เดือนเพ็ญทิมหว่าง ฟังอยู่ปุ้นน้ำบ่อหลวง ฟังอยู่ ป้อหลวงสุเมธว่า อันนี้แก่เก่าฟังอยู่เน่อ ป้อหลวงสุเมธ อินตะแก้ว ปุ้นสันก๋ำแปง ยงยุทธมณีวรรณ อันนี้ก็บ่อแฮ้ว บ่อแฮ้วเหมือนเปิ้นกล่าวว่าน้ำท่วมเหมือนกั๋นนะเด้ ยงยุทธ โดนน้ำท่วมเหรอ บ่อแฮ้วลำปาง โอ้ วันนี้ปี้อ้ายไต้โหมาเนี่ย จอมยุทธสองแผ่นดิน จอมยุทธสองแผ่นดินนี่ เปิ้นก็ตักมาตังลาย โอ้ อันนี้จังซอด้วยนี่ แม่สายพิณกัลยา ปุ้นตุงสานดอนใจ อยู่ปุ้นน่ะ เมืองปานเนาะ บุญส่งจากลำปาง ไหว้สานะครับเด้อ แม่ครูธัญญา กศน. โตยนะ โอ้ ท่านพระอาจารย์สมเพชรปัญญาโน วัดป่าไผ่บ่อทอง ไหว้สานะครับเด้อ โยมยุพินหอมมาลา ปี้น้อยฟังจากบ้านแม่โยก ชัดเจนดีฝายหินเนาะ พงษ์ตั้งมั่น ตุ๊ปี้น้อยจากวัดป่ายางเนาะ บ้านหุง โยมจากบวกก้างสันก๋ำแปง โอ้ และตุ๊ปี้ชา ตุ๊ปี้ชานี่เปิ้นอยู่อันวัดป่าตาลนะ วัดป่าตาลนี่ก็บ้านแซมนะ วัดป่าตาล ลูกศิษย์ กุนกุฏิกตัญญูจากหลวงป้อครูบาจร จันทรังสีเนาะ แล้วก็สุทัน สุทันลือหลงเนาะ วันนี้ขึ้นรถแตนอยู่จ้ะ ลือหลง อันนี้ฟังอยู่นะครับ ตุ๊ปี้แหนนนะ ปุตโตจับอกจับใจ๋อ่ะ ปุตโตเดินแต้มดาวตกอ่ะ อันนี้หลื่อหลงนะ เป๋นตั๋วแทนปู๊น ตั๋วแทนจากบ้านธิ เปิ้นเป๋นศิลปินเหมือนกั๋นนะเนี่ยนะ เป๋นศิลปินรุ่นเดียวกั๋นเตื้องอัน ปอ ประพันธ์ แก้วเก๋เนี่ยนะ เอาละเนาะ ต๋อนนี้ตุ๊ลุงก็จะเปิดสายตักตายกั๋นมา 089 955 6506 เช็คคลื่นเช็คสาย แจ้งผลก๋านฮับฟังนะครับเนาะ เจริญปอน เจ้า ตักบาตรเทโวต๋อน 2 นะเจ้า มันมีสามต๋อนนะเจ้า องค์คำกึ๊ดหามารดาแม่เจ้า มหามายาแม่ไท้ สถิตอยู่หนบนสวรรค์ไส้ ดุสิตจักได้มงคล เหิงเมินเจนล้ำ องค์คำบ่หลง มีใจ๋บันดลไปโปรดแม่เจ้า ตี้จุตี้ต๋าย พลัดพรากลูกเต้า เกิดได้ 7 วันเต้าอั้น ได้ไปเสวยสวรรค์เจิงจั๊น ดุสิตแห่งหั้นเมืองบน ได้เกิดเป๋นเต้าเตวบุตรต๋น พระทศพลเสด็จต่อตะตองเต้า อยู่ดาวดึงส์สวรรค์เน่อเจ้า โปรดพระมารดาแม่ไท้ พรรษาตี้ 7 เสด็จสอดไส้ โปรดสัตว์อื่นได้หันธรรม นึ่งพรรษาครบ บ่เสพหนานำ เตสน์อภิธรรมหื้อพระแม่เจ้า เมื่อออกพรรษาศาสนาเจ้า ศาสดาเจ้าได้กลับมาเมืองมนุษย์ ในเดือน 11 แฮมค่ำเล็งหลุด เดินเก๋งเหนือหั้นเหนือนาย ในกาละนั้น อัศจรรย์หลาย อินทร์พรหมยมนายนำส่งต้านเจ้า เทพทิพย์อินตานำพาต้องเต้า ลงสู่เมืองคนโลกนี้ กำยองวันละกำนะเจ้า กำว่ากิ๋นจื้อนะเจ้า ภาษาไทยแปลว่าทานบ่อยๆ นะเจ้า วันก๋านไม่ลืมตอบปัญหาธรรมะเน่อเจ้า เวลาเดียวกั๋นเน่อเจ้า ไหว้สาเจ้า เจริญปอน เข้ามาใหม่ เจริญปอน ไหว้สาเจ้า ลุงฟังอยู่เน่อ จากลำปางมาไหล่นาน้อยเจ้า นาน้อยเจ้า ฟังบุญญาวาสเนาะ เจ้า ชัดเจน บุญญาวาสชัดเจนเจ้า สาธุ นะ เจ้า ลำปางเนาะ เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์นะเจ้า ชัดเจนดีเนาะ เจ้า โอ้ บ้านแม่พิมพ์น้ำท่วมเพียงแอวเนี่ย โอ้ ระมัดระวังหน่อยเน่อ เจ้า เก็บของไว้ตี้สูง ถอดปลั๊กหยังออกเอง เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ ป่าแดดดอนชัยน้ำขึ้นวะ ดู เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อันนี้หนองบัวไชยปราการเนาะ เจ้า ชัดเจนดีนะเจ้า พระบาทอุดม เดี๋ยว มานี่มันดักไปนะ แม่จงดีว่า โอ้ ดักแชบ วันนี้ชัดเจนดีเนาะ เจ้า ไหว้สาเจ้า สาธุ สาธุ 0899556506 เจริญปอน นมัสการเจ้า โอ้ หลวงพ่อกฤษไหว้สาครับ อู้ดีนะวันนี้นะ ครับ โอ้ ดีเข้าท่าดี อู้ดีทุกวันอะ ดีเนี่ย มีสองสามองค์อะ ฟังดูนะ เขาฟังทุกองค์นั่นแหละ ลำปางเขาเก่งนะ เก่งทุกตนทุกองค์นั่นแหละ ไปบิณฑบาตเนาะ ใกล้แล้ว ใกล้แล้วอาจารย์ อากาศนอนสบายเนาะ ไหว้สาครับ หลวงพ่อกฤษนะ พุทธอุทยานปางโม่ เจริญปอน เจ้า เจริญปอน ไหว้สาเจ้า แม่อยู่ไหน แม่ฟังอยู่เน่อ แม่อยู่เน่อเจ้า โอ้ เมืองน่านพวกกันนี่ ปี้น้องบ้านไก๋ดูนี่ บ้านปอนนั้นประเสริฐเขากั๋นเนี่ยเนาะ ชัดเจนเลยเนาะ แม่ เจ้า ชัดเจนดี โอ้ เมืองน่าน เมืองน่าน ยินดีแม่เน่อ เจ้า โอ้ อันนี้เปิ้นได้ฟังพวกกะ สถานีวิทยุสีคำเรดิโอเนาะ ขอบคุณเจ้าหน้าที่ดีเจเน่อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เมินละบ่ได้โทรหาตุ๊ลุงอะ อยู่ตังใด ลืมแล้วอะ ชัดเจนดีเนาะ เจ้า วัดนันทาราม อ๋อ นันทารามเนาะ แม่ปู่ศรี โอ้ เดี๋ยว เดี๋ยว เมืองฝางอะ วัด เออ น้ำกะแห้ง โอ้ ดีแล้ว แห้งแล้วก็ดีแล้ว เจ้า สาธุ โอ้ เด้อ ปลาแดดแต่ เออ นั่นกะ เจ้า ฟังกู้ต๋นกู้องค์นี่ ปลาแดดก็โดน ตังในนี่โดนหนักอะ ตังเจียงใหม่ละปูนนี่นะ โอ้โห คงจะขี่นำเนาะ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ตี้ต๋ามมาครับเด้อ ปอนนั้นประเสริฐเนาะ ออกตั้งแต่ตี 3 มาแล้วนะ ฟังมาตลอดเลยครับ ชัดเจนเลย เวลา ตึงหูครับตุ๊ลุง ชัดเจนดีนะตุ๊ลุง ได้ฟังตี 4 เขาไม่โอนนะครับ เฮ้ บ่ได้ยินนึง มันตึงอยู่บ่ได้ครับ ต้องได้ ต้องฟังตลอดครับ ฟังกั๋นไปตึงวัน พูกก็มาอยู่เนาะ ครับ อันเปิ้นว่า เสียงเทียนสว่างต๋า สะท้อนใจ๋ นั่นท้องใจ๋ ใสลังหน้านะครับเนาะ ฟังธรรม ยะถาภาวนา ปิยะกินครับ เออ แต่ขอบคุณ มันเป็นติดอกติดใจ๋ นั่นท้องคำสอน มันติด มันติดตลอดครับ หูฟังตลอด มันหลากหลายนะเนาะ ครับ ฟังแล้วมันก็ เฮาก็มีประโยชน์นี่เนาะ เออ ขอบคุณปอนนานหลายๆ เด้อ ครับ ก๋ำลังใจ๋ตุ๊ลุงนะครับ ให้ขอตุ๊ลุงได้อยู่ดีมีสุข อันยังเป๋นร่มโพธิ์ร่มไทรแก่ลูกแก่หลานต่อไปครับ โอ้ สาธุนะครับเด้อ สาธุ เดี๋ยวนี้นะ ฟ้าฝน สาธุครับ โอ้ ขอบคุณเด้อ ปอนนั้นประเสริฐ นาน้อย นาแดง นานบุญนาเนี่ย โธ่ เป๋นคนเก่าคนแก่แต๊ๆ อติมใจ๋กำปอน เปิ้นใค่หันตั๋วแต๊ๆ เด้อ เจริญปอน ไหว้สาเจ้า ห้วยบ่อทอง ฟังชัดเจนเจ้า อ๋อ แม่ฟองคำ ติ๊บแก้วกะ เจ้า ไหว้ อ๋อ ฟังอยู่เน้อ เจ้า เจ้า อันตุ๊ปีสมเพชรก็ไลน์มา เจ้า เขียนไลน์มา เปิ้นก็ฟังตลอด เจ้า มีกะหลวงพ่อมานิดเนี่ยกะ บ่ได้ฟังอะ ได้หลับลุกเลยก้า ตกมา เออ มันเย็น ม่วนเนาะ เออ มันหลับม่วนเนาะ เจ้า เจ้า สาธุเจ้า ยินดีแม่ สาธุ เอาละ 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือน่ะ ป้อบุญตัน ครับ ไหว้สาตุ๊ลุง ฟังเจ๊าแล้วเนาะ ฟังแต่เจ๊า วันนี้ทำตื่นเจ๊าตุ๊ เออ ดีกะ ดีกะ หลับน้อยเดียวแต่แล้ว สามยอดนี่น้ำท่วมกะ นอนฟังนี่ เอามาเถิงอะเนาะ เอาก๋ำลังใจ๋อันเน้อ สาธุ สาธุ ป้อบุญตัน เอิ้นไปตังป้อหลวง อันนั้นเด้อเน้อ ป้อหลวงอัน เจริญปอน สาธุเจ้าตุ๊ลุง เออ ฟังอยู่เน้อ ฟังอยู่เนาะ เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ เดี๋ยว เดี๋ยว อยู่ดีมีสุข สาธุ เจ้า สาธุ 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 แสนพรหมทุ่งปี ป้อหลวงสมบัติไว้วาง กึ๊ดจัดมื่นเหรอ ปี้น้องบ้านนั้น ดงใต้ พัฒนา ไหว้สา เออ แม่บุญศรีสร้างเลงอะ บ่ใจ้เจ้า เวียงป่าเป้าเจ้า โอ้ เสียงเหมือนกั๋น แม่ชีกันทนีสายะ เจ้า ไหว้สา ฟังอยู่ตาเจ้ามาแล้วเจ้า โอ้ ดีแล้ว ดีแล้ว ชัดเจนดีเนาะแม่เนาะ ฟัง เจ้า คืนไหนเนี่ย ฟังกับโทรศัพท์เจ้า โอ้ เตะกะ เตะกะ เจ้า ไหว้สา วันพูกขึ้นมาเวียงป่าเป้าก่อเจ้า ตุ๊ลุงทำได้ไปกับเปิ้นเน้อ เพราะว่าตุ๊ลุงก็บ่ติดงานเนี่ย เจ้า ก็ได้ยินว่าอยู่ ฝากของไป ฝากของไปกล่าวเปิ้นนะกะ พวกตุ๊ลุง เจ้า ติดงาน ได้ไปจ้วยงานวัดป่าตองเนาะ เจ้า กินสลาก เจ้า อ่ะ ยินดีแม่เน้อ เจ้า ไหว้สาเจ้า โอกาสหน้า เถิงหลายรอบอยู่ ได้ไปหลายรอบอยู่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่วันบ้านบ่อโกเจ้า อ๋อ ชัดเจนดีเนาะ เออ ดีละ ดีละ ชัดเจนดีว่ะ โอ้ อันนี้ แม่ชีกันทนีสายะไลน์มาก็ชัดเจนดีนะ เอาเข้ามา 0899556506 ใผจะฮอมโคน้ำท่วมก็เจิญเน้อ ไปต๋ามตี้ตุ๊ลุงประกาศไปตะเจ๊าเนาะ ก็ยังจะได้ฮอมกั๋นแถมหลายๆ ตี้นะ น้ำแม่ขาน น้ำสาขาก็ออกฝั่งเนี่ยนะ มันหลายตี้หลายตางตวยกั๋น แล้ววันพูกนี้ก็มีกิจกรรมเน้อ ยกวัดมาบ้าน ก็ตื่นเจ๊าๆ ในเกมนึ่งเข้าเจ๊าๆ แล้ว บ่ใจ้นึ่งแต๊นะ พูกนี้ก็จะมีกิจกรรม แล้วก็จะเซาะธรรมมาเตสน์บรรยายต๋อนชั่วโมงตี้สองเนาะ ต๋อนชั่วโมงแรกนี่เฮาก็จะอัน นี่ก่อนกะ จะทำกิจกรรมก่อน จบรายการตุ๊ลุงแล้วก็ฟังต้านพระครูชลธารพิทักษ์ต่อเนาะ วันนี้วันศุกร์ ต้านพระครูตุ๊ลุงแดงเฮาเปิ้นก็จะมาเตสน์มรดกธรรมเนาะ เตสน์มรดกธรรม เป๋นก๋านต่อไป อ้าว สายสุดท้ายมาละ บุญเข้ามาหยุ่นๆ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังปะโทม่วน เออ อุ๊ยสาวคุ้มตะวันเมืองวะกะ เจ้า ฟังปะโทก็ม่วน ฟังปะโท ติ๊กๆ อยู่เนาะ ดีกะ ดีกะ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุง เนาะ อ้าว ยินดีเนาะ สาธุ น้ำลดได้แล้วเนาะ มี มี เจ้า เป๋นไหลน้ำได้เจ้าเนี่ย สาธุ สาธุ เออ เดี๋ยว เดี๋ยว อ่ะ ขออนุญาตวางสายนะ ยกหูกั๋นเนาะ ศรัทธาเนาะ เดี๋ยวมันจะล้ำเวลาตุ๊ลุงแดงไป พวกเจ้าฟังกั๋นนะใหม่เนาะ ศรัทธาเนาะ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเนาะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุต้านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง